นำเอานำธรรมกำสอนพ่องเนาะ กำบ่าเก่าเล่าไหว้พ่อง อ่านเอิ้นข่าวประกาศงานบุญพ่อง เอ้ยนะ สัพเพเหระ มันมีสัพพะสัพพัน กู้อันปันเจิ มาฟ้ามาอู้มาเอ่ยกั๋นนะ บ่ใจ้ว่ามาสั่งมาสอนเน่อศรัทธา ก๋านเอาน้ำเอาธรรมมา เอามาเตสน์ อันนั้นก็คือเป๋นน้ำธรรมกำสอนเนาะ แต่ต๋นตั๋วตุ๊ลุงนี่มีสังอันเอามาอู้มาจ๋านะ หายงอมหายงัน เวลาเปิ้นนอนบ่หลับกั๋นนี่นะ นอนบ่หลับหรือตื่นมาจับก็ฟังกั๋นไป แก้งอมแก้เหงากั๋นไป มีปิ๊ดมีภัยเน่อ ฟังกั๋นไปต๋ามสะดวกสบาย บ่มีก๋านต่อต้าน บ่มีหยังสักอย่างอะนะ เป๋นกั๋นเอง ลูกทุ่งลูกทุ่งเนี่ยนะ ศรัทธาญาติโยม ต้องเกรงใจ๋กั๋นเนาะ ฟังหื้อว่าอัน เอาม่วนเอางันก็ปอละเนาะ ฟังแก้งอมแก้เหงา ปิ๊นเพลินคลายเหงา อย่าปะหลงหนาน เปิ้นว่า ปิ๊นเพลินคลายเหงากั๋น นอนบ่หลับก็ฟังกั๋นไป ปิ๊นรายก๋านแรกตี้มาปิ๊นโตปิ๊นปิ๊น บ่ใจ้เทปเน่อ ศรัทธาเน่อ รายก๋านแรกของสถานีหลายๆ คืนเน่อ ก็เดี๋ยวจะมาเอิ้นเอ่ยกับสถานีนะ ก็เดี๋ยวเฮาจะไหว้พระไว้ก่อน แล้วก็วันพุธก็มาแถมเจ๊านึ่ง วันเสาร์ พร่ำว่าเป๋นวันตี้เฮาจะได้ไหว้พระฮับศีล โยงข้าวพระเจ้า โยงข้าวบาตรเอกอะ ตักบาตรหยาดปก ปันศีลปันปอน วันพุธนี้กิจกรรมหลายเหมือนกั๋นเน่อ ศรัทธาเน่อ เอาอกเอาใจ๋ ป้อออกแม่ออกเนาะ ตี้บ่ได้ไปวัดไปวา อยู่กับหอกับเฮือนกับบ้านกับจอง ก็เอาบ้านจองหอเฮือนเฮาเป๋นวัดเนาะ สมมุติว่าเฮาไปวัดนี่นะ ศรัทธาญาติโยมตังหลาย มันปกเกิน อาจจะปันศีลปันปอนเนาะ โยงข้าวบาตร โยงข้าวพระเจ้า สูมาแก้วเจ้าตังสามนี่นะ ต๋อนนี้ไป เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เมื่อมาปะกั๋นแล้ว เฮาก็จะได้ไหว้พระ สวดมนต์กั๋นเหียก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเน่อเนาะ กับต๋นกับตั๋ว กับครอบกับครัว กับบ้านกับจอง กับลูกกับหลาน ไปตางใดก็ต๋ามเนาะ ขึ้นตองล่องตาง ไปเหนือไปใต้ ไปใก้ไปไก๋ ตางบกตางเฮือ ตางอากาศ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัย ทุกตารางกิโลเมตรของก๋านเดินตางเนาะ ขับรถขับลาก็ โอ้ ก่อนออกรถนั้นก็ยกมือไหว้เหียก่อน ยกมือไหว้ตี้พวงมาลัยหั้นนะ วันนี้ก็จะไปดีมาดีเน่อ เตวบุตรเตวดาอยู่ยังหอยังเฮือนคุ้มครองปกป้องแคล้วคลาดปลอดภัย ก็ตั้งสติก่อนสตาร์ทกั๋นต่อไป เอาไหว้พระเน่อ หลวงบางเน่อ หลวงโอนเขา โบพิน บุญพินเขาก็ดี ตึงหลวงตึงหลายเนาะ ตั้งอกตั้งใจ๋ ไปลุกมาเตอนอนอยู่หั้นเนาะ นอนไหว้ก่อน เป๋นหยังอะเนาะ โยมเนาะ หลวงเขาก็นอนไหว้ก็ได้ หลับก็ฝันไปก็ได้เนาะ เอาไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อากาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาติตัง สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาเนาะ เฮาได้สวดมนต์กล่อมไปเป๋นตี้เรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณ ปันปอนไป เจ้าหิจะข้ามเนี่ย เจ้านะ เอ๊ะ ตุ๊ลุงนี่ ก๋านเฮาสวดมนต์แต่ไปกึ๊ดวอกแวกไปตางอื่นเนี่ย มันกึ๊ดว่า เอ๊ะ ก๋านจบสูตรนี่ เอาหยังมาอู้ ยังเทื่อมันก็สะลำไม่ปอนะลุงนะ เนาะ คู่คุณเฒ่าแล้วเนี่ย 30 ป๋ายแล้วลุงเนาะ ก็ผิดพลาดไปพ่องอะกะ ปี้หนานปึ้งว่า โอ้ ตุ๊ลุงก็เฒ่ามาพ่องแล้ว 30 ป๋ายแล้ว ปี้หนานปึ้งสารภี อ้าว ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเน่อ สืบศาสนากั๋นไป ขอหื้องอกงามไพบูลย์ในพระศาสนา เอ้ยนะ เป๋นตี้เลื่อมใสศรัทธาของศรัทธาป้อออกไหว้กราบเนาะ เป๋นเนื้อนาบุญหื้อเปิ้นสักการะปู๋จากราบไหว้ อันใดตี้มันบ่เข้าหากั๋นก็จูนเข้าหากั๋นเน่อ ศรัทธาเน่อ เออ สิ่งนี้เปิ้นสอบเฮ้ย อี้นะ เออ ในว่าเปิ้นสอบมันมีหลายเหลือสอบ เฮาก็ปรับปรุงนะ ปรับปรุงจีวิตเฮาหื้อจูนเข้าหากั๋นน่ะนะ จะไปหักก่อมใส่กั๋นเน่อ เออ จะไปหักก่อมสิ้นเปลืองใส่กั๋น อันใดตี้มันอู้กั๋นได้ก็อู้กั๋นไป หันหน้าเข้ามาหากั๋น ปรึกษาหารือกั๋นนะ ปี้ฮู้สองน้องฮู้นึ่ง อย่างอั้นบ่ดีเน่อตุ๊ลุง อย่างอี้บ่ดีเน่อตุ๊น้อง ตุ๊ลูกตุ๊หลาน เฮาก็ปรึกษาหารือกั๋น บุคลากรตี้วัดตี้วาเนี่ย มันจะหน้อยไปติ๊กๆ นะ ศรัทธาเนี่ย น่าใจ๋หายเน่อ ประชากรเฮานี่มีกี่ล้าน ศรัทธา เออ ตุ๊เจ้าเฮาบ่เถิงร้อย เออ บ่เถิงล้านอะ เอาใจ๋ใส่ดูแล ผิดพลาดไปก็ขอหื้อตักเตื๋อนกั๋นนะ แต่ว่าศรัทธาก็เหมือนกั๋นเน่อ ซำเตื้อก็ โอ้ คนนาแก เปิ้นมีก๋านมีงานประกาศกะลึกกะลึ่งก็ โอ้ ก็บ่ไปกั๋นนี่นะเนาะ เปิ้นจะมีกฐินผ้าป่ามาเอะ มาจ้วยกั๋นพัฒนาเอะ ก็บ่มีใผมา นี่ก็นาแกเหมือนกั๋นเน่อ ก็จ้วยกั๋นกั๋นเนาะ ปี้ฮู้สองน้องฮู้นึ่ง วัดวาอารามเป๋นของตึงหมู่ตึงมวล บ่ใจ้วัดตุ๊ลุง บ่ใจ้ว่าวัดตุ๊ลุงคนเดียวดู ไอ้นะ เวลาว่าตุ๊ลุงเปิ้นจะหนีจะป๋าย เปิ้นก็บ่ใจ้ขุดเอาวิหารไปด้วย สุมาเน่อ เดี๋ยวก่อนเน่อ เอิ้นเอ่ยตังสถานีก่อนเนาะ ขอขอบคุณตังสถานีวิทยุเพื่อการศึกษาและพระพุทธศาสนาและวัฒนธรรมเน่อ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ เปิ้นก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ต้องขอกราบขอบคุณตังเมตตาบารมีธรรม อาจ๋ารย์พระครูเปิ้นแป๋งใจ๋หาคุณเฒ่าเนาะ ก็เลยว่าเวลาตุ๊ลุงจะออกรายก๋าน เปิ้นจะเอาตุ๊ลุงทองออกเจ๊าหื้อหน่อย ตุ๊ลุงก็ฟังนะ ฟังตุ๊ลุงทองเป๋นกำดีตังนั้นเน่อ ตุ๊ลุงทองเปิ้นเอามาออกนี่นะ จบตุ๊ลุงทองแล้วเปิ้นก็ขางเพลงใส่นี้นะ เพลงบ่าเก่าสมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาวเนาะ สถานีวิทยุของคณะสงฆ์อำเภอฝางเน่อ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์นะ เอ๊ะ บ่าแลงบ่าว่านี่เปิ้นบ่ได้ออนไลน์สักกำนะ ฟังแม่ปี้น้องตางเมืองฝางโทรมาสักสายนะ บ่าย 3 โมงว่าน่ะ มีกะแม่ แม่อันเนี้ยก็แม่ตุ่นซานน่ะ เปิ้นโทรมาเดาเอานะลุงไอ้ดอ แม่บัวผัด แม่บัวผัด เดาเอานะ ลุกวัดมาเดี๋ยวนี้ อันมันฝนตกฟ้าฮ้องกั๋นเนาะ แล้วก็ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวาเน่อ สำนักวิปัสสนา โดยตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้ง รีโมทก็เกี่ยวสัญญาณไป ปี้น้องตางเมืองฝาง ตุ๊ลุงเช็คระบบแล้วดัง เสียงดังฟังชัดนะ สามอำเภอ ฝาง แม่อาย ไชยปราการ ตั้งแต่ตาตอนล่องฟังได้หมดอะ ศรัทธาเน่อ ฟังกั๋นไป เอิ้นไปตางหน้านุงสูงซองปี้น้องบ้านเฮาตวยเน่อ ได้ฟังกั๋นไปนะ แล้วก็สถานีวิทยุแดนดินถิ่นล้านนา อันนี้ก็ตั้งอยู่ตี้บ้านโฮงโง บ้านโฮงโงนี่อยู่ไหน อยู่ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ นี่ 103.50 เน่อ แดนดินถิ่นล้านนา ก็เกี่ยวสัญญาณตั้งแต่ตี 3 เถิง 7 โมงเลยทีเดียวนะ ฟังธรรมกั๋นอย่างจุใจ๋ แล้วก็คลื่นของมนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเน่อ ต้านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ปี้น้องแม่แจ่มเปิ้นก็โทรมาพ่องเน่อ อี่แม่คนเดียวนะ เปิ้นตั๋วแทนนะ เดี๋ยวก็โทรมาเน่อนะแม่เน่อ อยู่จังเคิงบุญเนี่ย อยู่ต่อเฮอก็ดี เปิ้นก็โทรมา ขอบคุณตุ๊ปี้อุทัยเน่อ ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณตางป้อดมตวย 89.50 บ้านทุ่งเรดิโอ อันนี้เปิ้นจะฮับสัญญาณตั้งแต่ 5 โมงเถิง 7 โมงเนาะ แลงบึดแถม 1 ชั่วโมง บ่าย 3 เถิง 4 โมงนะ ขอบคุณป้อดมแม่เทียมวัน พุทธวงศ์เน่อ แล้วก็สถานี 98.75 98.75 นี่ก็คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสัก วัดห้วยตองสัก ตำบลโข่งเปา ห้วยตองสักนี่ตุ๊ลุงก็บ่เกยเข้านะ สักกำเต๊อะนะ วัดห้วยตองสัก ก่อนนี่อาจ๋ารย์เล่านะ อาจ๋ารย์เล่าเปิ้นไปอยู่หั้นกำเนาะ ปี้หนานชานก็ไปอยู่กำกั๋นเนาะ ปี้หนานชานโฆษกอะ วัดห้วยตองสักก็มีต้านพระครูวาปีวรมานิตเน่อ เจ้าอาวาส ต้านอาจ๋ารย์ชาวลิต ชัยวังโส พระเจ้าหน้าตี้ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อยเนาะ แล้วก็สถานีวิทยุ อันนี้ก็น่านฟ้าเรดิโอ 101.75 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตังในเมืองปู้นนะ แต่ว่าอันใดลุอันใดมันได้ยินก็ไล่หาเน่อ ศรัทธาเน่อ ไล่หากั๋น แล้วขอบคุณปี้น้องตี้เปิ้นฟังตางแอปตางไลน์นะ ตางยูทูบ ตางหยังก็ดีนะ ฟังกั๋นไปเนาะ เอาละ ตุ๊ลุงก็เอิ้นเอ่ยไปนะ ขอบคุณตี้เปิ้นมีบุญคุณกับโสตประสาทหูเฮาดาฟัง แม่เขานี่หาถ่าก็ฟังนี้ ก็เวลามันดักมา เดี๋ยวโทรมาหนนี่กะ กั๋นได้อยู่ดักศรัทธาเดือดอี้ยะ อาจ๋ารย์พระครูว่า มาเยี่ยมดังตุ๊ลุงอะ ก็เฮาก็บ่ฮู้ได้เนาะ อันเนี้ยศรัทธาญาติโยมเนาะ ฟังกั๋นไป จ้วยบ้านจ้วยเมืองไป เวลาเปิ้นมีกิ๋นมีตานตี้หั้นตี้นี่ ตุ๊ลุงก็เป๋นฝ่ายกระตุ้นนะ กระตุ้นว่า เออ ก็ไปกิ๋นไปตานกั๋นเน่อนะ ตี้หั้นหน่อยตี้นี่หน่อย เป๋นก๋านตี้ว่ากระตุ้นก๋านทำบุญนะ คนเฮานี่ถ้าว่าอยู่บ้านจ้วยบ้าน อยู่วัดจ้วยวัด หมายความว่าจ้วยเหลือสังคมเนี่ยนะศรัทธา มันมีความอิ่มอกอิ่มใจ๋ เอาอันนี้ว่าเต๊อะนี่ เอาฝุ่นเอาฝ้าว่าเต๊อะ อาจ๋ารย์พระครูเปิ้นก็ว่าแล้วเนาะ คือว่าคนเฮานี่มีหลายระดับ มีสี่ประเภทก่อนนะ หนึ่งประเภท เปิ้นเรียกว่าเอาฝ้าเอาฝุ่นว่านะ ฝุ่นตก แต่ฟ้าบ่ฮ้อง สอง ฟ้าฮ้อง แต่ฝุ่นบ่ตก นี่ มันปิ่นกั๋นดู สาม ตึงบ่ตก ตึงบ่ฮ้อง เนี่ย และสี่ ตึงตก ตึงฮ้อง ฝุ่นนี่นะ เออ ข้อนึ่งนี่ว่าฝุ่นตก ฟ้าบ่ฮ้อง อันนี้ก็คือหมายความว่า คนตี้เปิ้นมุ่งมั่นนะ ทำก๋านทำงานอย่างเดียว ตึงบ่ถ่า บ่รอใผ ทำงานอย่างเดียว ตึงบ่เรียกร้องหยัง อันนี้ทำงานนะ อย่างว่างานปั๊บ งานวัดงานวาก็ต๋ามเต๊อะนะ มา เปิ้นมาปฏิบัติปัดโป๋กวาดผิว มาจัดแจ๋งแต่งหยังสัก หลายๆ อย่าง ตึงถ่าใผ บ่รอใผอะนะ ห้องน้ำมีก้า น้ำมีก้า เปิ้นใจ๋ใส่ผ่อก็ดูแล ตึงบ่จ๋มซ้ำสักอย่าง อันนี้หมายความว่าฝุ่นตก แต่ฟ้าบ่ฮ้อง ตึงบ่รอถ่าใผอะนะ ข้อตี้สองละ ฟ้าฮ้องแต่ฝุ่นบ่ตกเนี่ย เปิ้นตึงว่าดู ฟ้าฮ้องก่อนฝุ่น คนขี้อู้มีเงิน แต่อู้อย่างเดียวนี่ อู้นี่ปะโถ ปิ้นจ๊ะปิ้นหนะติ๊กๆ นี่ อู้ปิ้นทาไว้เมื่อก่อนนี่ บ่าวสมัยเมื่อก่อนเนาะ เฮาเปียน้อยเฮาหันบ่าวก่อน เปิ้นนุ่งเสื้อกล้ามเนาะ นุ่งเสื้อกล้ามแล้วก็อันมันบางเนี่ย ถุงเสื้อเปิ้นมีตี้อกฮะ บ่าวตี้เปิ้นใค่โอดนั่นก็เอาสตางค์ใบลอยใส่ อันแดงเปิ้นเหลือ เอาโอด เออ อันนี้นี่ ฟ้าฮ้องแต่ฝุ่นบ่ตก ก็คือหมายความว่า ประเภทนี้นี่มีก้าปากบ่ได้นะ มีก้าปาก มีก้าฮ้องกะลึ่งกะลึ่งได้เนี่ย ฟ้าฮ้องนี่นะ เออ ปากบ่ได้ คนประเภทนี้มันตึงได้ก้าปากบ่ได้เน่อ บ่เยียะก๋านหยังสักอย่าง บ่เยียะก๋านหยังสักอย่าง มีก้าติ มีก้าว่าหื้อเปิ้น ทำหื้อเปิ้นตี้เปิ้นทำงานนั่นน่ะ เสียก๋ำลังอกก๋ำลังใจ๋ไปเหนะ ไปปั่นเริงพ่องก้า ไปติหั้นตินี่พ่องก้านี่ ประเภทนี้นี่ ฟ้าฮ้องอย่างเดียวนะ แต่ฝุ่นบ่ตก ประเภทตี้สามแล้วเป๋นจาใด ประเภทตี้สามนี่ก็คือ มันตึงบ่ตก มันตึงบ่ฮ้องนะ มันตึงดำอยู่หั้นน่ะนะ มันเตื้อมันเมียผ่อนะ ฟ้าฝุ่นเนี่ยมันดำได้นะ มันหันตะวันอ่ะ ฝุ่นก็ตึงบ่ตก ฟ้าก็ตึงบ่ฮ้อง หมายความว่าจาใด คือมึนสึ่งลึงนะ ประเภทน่ะ มึนสึ่งลึง บ่เสนอแนวตาง บ่เสนอความกึ๊ดหยังสักอย่าง ทำงานก็บ่ทำงาน ประเภทตี้สามนี่นะ มึนสึ่งลึงว่ะ มันจ้วยหยังเปิ้นสักอย่างอะ เปิ้นยกหัวเข่ามาก็ไหอันนี้ เออ มันกะจับโล กะจับ เอาข้อตี้สี่สุดท้ายซะนะ ข้อตี้สี่เปิ้นตึงตกตึงฮ้อง ดู อันนี้มันเป๋นจาใดลำเน่อ ฝุ่นตึงตกตึงฟ้าฮ้องตวยว่ะ คือเยียะตวย แล้วก็จุ่มตวย จุ่มซ้ำตวยนะ เยียะตวยจุ่มตวย มันตึงบ่มีใผว่าบ้านเนี่ย มันมีก้าฮาเดียว สุมาเน่อ มันตึงมีใผอ่ะ แล้วไปหั้นมานี่ก็ตุ๊ลุงโทรมาเนี่ย ใจ๊ฮาเนี่ย เอ้ยนะ โอ้ จะไปจุ่มเน่อ จะไปจุ่มเน่อศรัทธาเน่อ คนใดตี้ตุ๊เจ้าเปิ้นใจ๊หมั่นๆ นั่นนะ ก็คือว่าเปิ้นหันความสำคัญของเฮาอะเนาะ หันความสำคัญของเฮา คนอื่นเปิ้นเลยบ่เต๋อบ่ย่ำใจ๊ จงภูมิใจ๋เน่อเน่อ กำได้หยังก็ได้บุญน่ะเนาะ ก็เปิ้นตุ๊เจ้าเนี่ยมันไปมีหยัง รถก็บ่ใจ้มีอะเนาะ เอารถมาฮับกั๋นเน่อ จะไปตี้หั้นตี้นี่นะ ไป ไปจุ่มไปบ่นเปิ้นเนาะ อันนี้ตึงจุ่มตึงบ่นนี่ ตึงบ้านเนี่ย คนตึงบ้านมีเป๋น 200 หลังคาเฮือนว่า มันมีใผบ่า มีก็ฮาเนี่ย มันได้ก็ฮาเนี่ย อันนี้นะ จุ่มอย่างเดียวเนาะ อันนี้ก็ขอหื้อว่าตุ๊เจ้าเปิ้นใจ๊มันๆ เนี่ยนะ เพราะว่าเปิ้นหันความสำคัญของเฮาน่ะ ไปเต๊อะเนาะ เปิ้นใจ๊ก็ไปอะกะ อย่างน้อยเปิ้นก็เติมน้ำมันหื้อนะเนาะ อ้าว ฝนตกแต่ฟ้าบ่ฮ้อง ฟ้าฮ้องแต่ฝนบ่ตก ตึงบ่ตก ตึงบ่ฮ้อง ตึงตก ตึงฮ้อง อันนี้เอามาเสนอแนะหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนะ โอ้ แต่ว่านี่ศรัทธาญาติโยมตังหลาย ตุ๊ลุงเขาก็ไปเข้าโบสถ์ ไปเข้าโบสถ์ใหม่ พอดีวัดเหล่าเป่าศรัทธา โอ้ย โบสถ์เปิ้นงามเหรอ เออ โบสถ์สดก็คือโบสถ์นั่นแหละ เมื่อก่อนเนี่ย คนไทยมันว่า คนไทยนะ ญาติโยมคนไทยว่า หลวงพ่อ โบสถ์มีไหนอะ เขาก็จี้ไปตี้โบสถ์สด แหม ทำไมถึงหลังน้อย เออ หลังเล็กเองอะเนาะ หลังเล็กจังเลย ก็อันนี้มันเป๋นโบสถ์สดนะโยมนะเนาะ โบสถ์สดยังไง โบสถ์สด เปิ้น คนไทยเปิ้นว่าอุโบสถเนี่ยนะ เฮาว่าโบสถ์สดเนี่ย เปิ้นว่าวิหาร เปิ้นก็ว่าโบสถ์ด้วยวะ โบสถ์หลังใหญ่จังเลยอะ โอ้ ว่านี่งามเนอะ โบสถ์สดของวัดเหล่าเป่า เมตตาบารมีธรรมอาจ๋ารย์พระครูปลัดสุรศรี ญาณาสโย เปิ้นก็เลยทำบุญทักษิณาโตยไปลุงโบสถ์หั้นแล้วเนาะ ตุ๊เจ้าตึงสองเขต 42 ต๋น ศรัทธา เปิ้นเสร็จจากสังฆกรรมฟังสวดปาฏิโมกข์เป๋นตี้เรียบร้อย ตุ๊หลวงเปิ้นก็นิมนต์ตุ๊เจ้าทุกต๋นน่ะนะ กู้ต๋นน่ะ 42 ต๋นเนาะ แต่เปิ้นมาบ่ครบก็มีนะ ถ้ามาครบมันจะมี 44 ต๋นกั๋นนะ ตึงสองเขตนี่นะ สองตำบลนี่นะ ตุ๊เจ้าก็หลาย ปี๋แล้วมี 50 ป๋าย ปี๋นี้เหลือ 44 นะ ตึงสองเขตเนี่ย ก็ขึ้นไปก็เปิ้นก็ทำบุญถวายตานเนาะ โอ้ ก็ชมเชยเปิ้นว่าคนศรัทธาเปิ้นมาหลายอะ ศรัทธา โอ้ ศรัทธาเปิ้นมีนักแต๊ ก็ตึงสองหมู่กั๋นเลยเนาะ ป้อหลวงแสวงดูเนาะ ป้อหลวงดุลดูอะ สองหมู่ดู ใหม่พัฒนา แล้วก็เหล่าเป่าอะ ตุ๊ลุงเกยไปฮับกิ๋นฮับตานเนี่ยนะ โธ่ เปิ้นมาติ๋มวัดติ๋มวา ศรัทธา เข้ากรรมก็โมน เดี๋ยวนี้เปิ้นก็สร้างวัตถุถาวรไปเป๋นตี้เรียบร้อย โธ่ กำเตอโควิดเปิ้นปล่อยโลงแล้วกะเนาะ จากหั้นมาก็มาออกรายก๋าน ออกรายก๋านว่านะ แล้วก็พดไปวังผาง พดไปวังผางก็ไปโปรดเมตตาเนาะ ไปตาน เปิ้นตานสัง เปิ้นตานส้ายตานแตนเนาะ อาจ๋ารย์ผล ปิยะธัมโม ตุ๊ปี้ผล ครูบาผลเนาะนะ แล้วก็ตุ๊ปี้สิทธิ์ เปิ้นอยู่กั๋นสองก้อนั่นน่ะ โอ้ คนก็มีหั้นนักอยู่นะ ตุ๊ลุงไป 5 โมงป๋ายนะ ออกรายก๋านแล้วไปนะ มีโยมปี้โสดานะ ก็เจ้ากี้เจ้าก๋านเผียวพัดปัดปูหั้นน่ะ แล้วก็หลายๆ ต้าน ปี้หนานสอนเขา แล้วก็จากหั้นเสียหั้นแล้วเนาะ เสียหั้นแล้วตุ๊ลุงก็พดไปตี้ปู้นกะสามเณรหลักเนาะ พระอาวหลักปัญโญนันท์นะ โอ้ย เปิ้นว่าเปิ้นแป๋งเจดีย์นี่จาดงามหอ เจดีย์เปิ้นก็งาม กุฏิตุ๊หลวงต้านพระครูนันทบุญญาเขต ตุ๊ปี้บุญเติมเนาะ ก็งาม วัดเปิ้นก็งามเหมือนเดิมนะเนอะ โธ่ วัดสันเหมิงนะ สันเหมิงนี่งามนะ ก็ไปเอาปัจจัยไปหื้อเณรหลัก พระอาจ๋ารย์อาวหลักตี้แม่จงดีเขานะ เอาหื้อแล้วเนอะ แม่จงดีเนอะ แม่จงดี เชื้อกันทาเนาะ โอ้ หนาปึกอะ เปิ้นฮับก๋ำแปงแก้วตวย ถวายเป๋นพิเศษกับอาจ๋ารย์ พระอาจ๋ารย์อาวหลักตวย เปิ้นว่าปี๋หน้านิมนต์เปิ้นมาเนอะ ตุ๊ลุงเอ้ยนะ ปี๋หน้าจะนิมนต์เปิ้นก่อน เปิ้นติดงานได้นะ โอ้ พระอาจ๋ารย์อาวหลักนี่ก็ภูมิปัญญากะ เตสน์ธรรมในได้หมด ศรัทธาญาติโยม เสียงเปิ้นก็ม่วน เรื่องอุทราก็เป๋นตี้ม่วนอกม่วนใจ๋ คนเฒ่าก็ปอไห้ เออ อันเนี้ยนะ ศรัทธาเนี่ย คนเฮานี่นะ เปิ้นด้อยตังนึ่งก็เด่นตังนึ่งเนอะ พระอาจ๋ารย์อาวหลักก็ทุ่มเทนะ จัดรายก๋านมึนเหลือตุ๊ลุงกั๋นเนี่ย 10 ปี๋ป๋ายอะนะ เตสน์น้ำเตสน์ธรรมได้หมดอะนะ เออ แล้วก็โยมปี้โสดา วังผางเปิ้นก็ ตุ๊ลุง วัดวังผางนี่นะ เปิ้นจะตอดกฐินวันตี้ 14 ตุลาเนอะ นี่นะ ก็ก่อยประกาศเนอะ โยมปี้เนอะ วันนั้นเปิ้นก็ไปตวยเฮานะ คณะคืนสีขาวเฮาน่ะ นะ ว่าครูบายังฟั่งปิ๊กเนี่ยนะ ถามครูบาผลนะ อันบ่ใจ้ตุ๊ลุง ไปแอ่วหลายตี้เนาะ ไปทำบุญตี้หั้นแล้วก็ลวดไปปาศรัทธาไปหลายตี้ ไปถ้ำตับเตา เอ้ย ไปหลายตี้เนาะ เนาะ อาจ๋ารย์ผล ครูบาผลเนี่ย เปิ้นเป๋นหลานเนาะ หลานป้อกำนัน ป้อกำนันหมื่น ศรีหมื่นเนาะ แม่กำนันใจ๋เขานะ เอา มีก๋านมีงานเปิ้นก็มากิ๋นมาตานกั๋นหลาย เอา ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็กึ๊ดไว้ว่าจะเนี่ยแต่เตศน์ธรรมกับแม่บุญพินนะ อ่ำคด แม่บุญพิน โรงพยาบาลลานนา เปิ้นปู๋จากั๋นเตศน์วันนี้เนาะ ก็เป๋นธรรมบรรยายของตุ๊อุ้ยนะ ศรัทธานะ ของตุ๊อุ้ย บุญปั๋น ปุญญธรรมโม นะ เป๋นธรรมบรรยาย แลงเบิดจะเตศน์ จะเตศน์อันนี้เนาะ แม่หยังก่อเนี่ย เปิ้นบอกว่า ลุง เตศน์เก็บยอดไปเลย ว่าเก็บยอดจะหื้อน่ะ ยอดผักปัง เอ้ย บ่ใจ้ จะตานหาแม่ไหนเนี่ย ตานหาป้อหาแม่เอาทำหยังก่อ นิพพานสูตรนะนี่นะ มันหมอปอไหน แลงเบิดกั๋นเนาะ ค่อยว่ากั๋นนะ ตุ๊ลุงก็อันต๋ามใจ๋ ต๋ามใจ๋มิตรรักแฟนธรรมเสมอ เดี๋ยวชัยวัฒน์จัดให้นะ เอาว่าธรรมให้เกิดเน้อ ณ บัดนี้นะ ศรัทธานะ ก็ขอบคุณตังเจ้าภาพแม่บุญพิน อ่ำคดนะ จากโรงพยาบาลลานนา แถมเข้าไปแถมกิตติมศักดิ์ พระอาจารย์อ้อหลักเปิ้นว่า เป๋นศรัทธา เป๋นเจ้าภาพอย่างเป๋นทางก๋านเนาะ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยเนาะ ตาจ้าง หนองหล่อง ตาจ้างนี่ก็อยู่ฮิมบ้านแม่หยังกั๋นน่ะ ตี้เปิ้นจั่งโทรมาน่ะ แม่บัวคำไหมกะนะ บ้านอ้ายขจรพอใจเขานะ ขจรพอใจนี่ก็โดจิตอาสานะ บ้านอันอ้ายนิกรชายน้อยเขาเนาะ ปี้สวยเขานะ แล้วก็แม่เพ็ญก็ตานไปหา ยังจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินนี่เนาะ จินาอิ แล้วก็อ้ายอเนก อเนกนี่ก่อน ตุ๊ลุงนี่มัน เปิ้นเขียนมาเองอะ ตุ๊ลุงก็บ่พอทีเนาะ อ่านแล้วจื้อ ต่อไปก็หมายมีนายเอนก สุมาเน่อ นายเอนกน่ะ เดี๋ยวเปิ้นมาแล้วนี่ ตุ๊ลุง ตุ๊ลุงจบปอมหยังมาเนี่ย ผมบรรยายเนาะ อเนกกะไปเอนกจะได มันก่ำลังเข้าวงการโฆษกใหม่ๆ เปิ้นนายสามารถก็นายสามารถว่ะ จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็ม เอาฟังธรรม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิตตะมะนุญญาตัง มัจจานัง อิทะชีวิตัง ติ ณ โอกาสบัดนี้ อาตมาภาพ จักได้แสดงพระสัทธรรมเตสนา พรรณนาธรรมะอันเป๋นกำสั่งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อต้านตังหลายได้ตั้งสติ และก็ตั้งจิตตั้งใจ๋ฟัง ก็จะเป๋นบ่อเกิดหื้อความสลดสังเวช หดหู่ใจ๋เอโล ในเรื่องของสรีระสังขารร่างก๋ายของเฮา เปื้อเป๋นประโยชน์แก่ต้านตังหลายตี้มาประชุมชุมนุมกั๋นสถานตี้นี้ นี่ เปื้อความตี้เฮาบ่ได้ประมาทนะ ว่าโดยวันเนี่ย ขณะเนี่ย ป้อแม่ปี้น้องศรัทธานาบุญ มาร่วมบำเพ็ญกุศลนะ หื้อแก่ผู้ตี้ล่วงลับดับขันธ์ไป อ้าว ศรัทธาญาติโยมก็กึ๊ดผ่อ เฮามาร่วมทำบุญปิ๊งเกตในงาน หื้อกับผู้ล่วงลับดับขันธ์ไป เปิ้นว่า ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น เนี่ย สิ่งตี้ปรากฏแก่สายต๋าของเฮาทุกท่านเนาะ คือสรีระซากศพตี้เปิ้นนอนสงบอยู่นิ่งอยู่ในหีบในโลง นี่ นะ ตึงบ่หือบ่เอื้อ บ่ขยับเขยื้อนหยังสักอย่าง บ่แสดงพฤติกรรมใดๆ นะ เพราะฉะนั้นเนี่ย ควรตี้ต้านตังหลายจะได้น้อมจิตน้อมใจ๋ไปในหลักสัจธรรม คือไตรลักษณะ ไตรลักษณ์ ไตรลักษณ์นั้นมันมีสามอย่าง ได้แก่อนิจจตัง อนิจจัง นะ ความบ่หมั้นบ่เตี้ยง ความบ่เตี้ยงแต๊แน่นอนในสังขารนะ มันบ่อยู่คงตี้นะ ตุ๊กขังก็คือความเป๋นตุ๊กข์ ในสังขาร เจ็บปวดหัวเข่า เจ็บปวดทรมานนะ สรีร่างก๋ายของเฮา อนัตตานี่ก็ความเป๋นของตี้มันสมมุติขึ้นมาตังนั้น ศรัทธา บังคับมันตึงบ่ได้ บ่หื้อเกิดมันก็เกิด บ่หื้อแก่มันก็แก่ บ่หื้อเจ็บมันก็เจ็บ นะ บ่หื้อต๋ายมันก็เฮียงต๋าย มันบ่อยู่ในอำนาจของใผนะโลมเน่อ อนิจจัง ทุกขัง อนัตตา มันบ่อยู่ในอำนาจของใผนะ ก็จะเกิดความสลดใจ๋ในก๋านเฮากึ๊ดได้อย่างอี้นะ โอ้ย ต๋ายแล้วมันจะได้หยังไปบ่า นี่ มันตึกตึกอ่ะเนาะ ต๋ายไปแล้วมันจะได้กิ๋นบ่า อันนั้นได้กิ๋นเนี่ย เปิ้นจะตานหาอยู่โล อันจะทำหื้อเฮาเนี่ยผ่อนคลายจากราคะ คือความกำหนัดยินดี โทสะ ความโกรธ ความพยาบาท อาฆาตพยาบาทนะ โมหะ ความลุ่มหลงโมัวเมา บ่ฮู้จักบุญจักบาป บ่ฮู้จักบาปบุญกุณโตษ นี่ บ่ฮู้ หื้อฮู้หันแจ้ง แจ่มแจ้งในสภาวะสังขารเน่อ มีโยกมีคลอน แปรปรวนไป ปิ้นไปต่างๆ นานาสารพัดเนาะ ก่อนนี้เขี้ยวติ๋มปาก คบหยังก็ได้ โปโตเกี้ยวซาลาเปา ซาลาเปาไปปิ้นหยัง คาราบาว ว่ากะ คาราบาวลุยไฟ เอา มาเลย มาเลย คาราบาวลุยไฟ คาราบาวลุยไฟ เฮาก็นึกว่าหยัง ปิ้นว่านางควายจี่ว่ะ ก็เลยเอามาบริหารก้างนะ บริหารขากรรไกร เนาะ เนี่ย เขี้ยวก่อนนี่คบได้หมด เขือแจ่ม เขือผ่อยก้านี่นะ เขี้ยวได้หมดอะ เออ แล้วก็เดี๋ยวเนี่ย โอ้ นักแก่เนี่ย มันกิ๋นหมอ มันเกี้ยวง่ายก็ลาบซะเนาะ กิ๋นหมอบ่อย ฉะนั้นก็ศรัทธา ต๋าเฮาก็อันน่ะ ปิ้นต๋าส่องแจ้ง กำใส่แว่นก็อ่านธรรมบ่ได้อะ ศรัทธา อายุ 30 ปลายนี่เนาะ แล้วก็ผมโหก็ มันก็หงอกไปนะ ศรัทธา มันเป๋นสัจธรรมนะ หูเกยฟังถนัดถนีก็ โอ้ นั้นๆ เฮ้ย มึงข้ามเขาไปไหนน่ะ โอ้ ละอ่อนเขาจ้อผักกาดว่าบ่เฮ้ย โอ้ นั่น เปิ้นว่าไปตังแซะ แก่เขาไปตังสอด ก็บ่เป๋นหยังอะเนาะ มันไปต๋ามสัจธรรม ก็จะหาสิ่งตี้เป๋นสุขถาวรแต๊ๆ ก็บ่ได้นะ ดังอันบาลี หรือว่าพุทธภาษิต เปิ้นกล่าวรับรองไว้ว่า สังขาราปรมาทุกขา สังขารตังหลายเป๋นตุ๊กข์อย่างยิ่งเน่อ ศรัทธา เป๋นตุ๊กข์อย่างใด ก็นั่งมึนก็เจ็บหัวเข่าอะ เนาะ นั่งคุบเข่าก็เจ็บหัวเข่า แต่ก็เจ็บแอว ปวดผาแป๋หลังหมดเนี่ยนะ เจ็บหัวโมต๋า ต๋าโมต๋า ฝ้าต๋าฟาง สรีระร่างก๋ายของเฮานี่นะ มันเป๋นตุ๊กข์ตังนั้นน่ะเนาะ ยามหนุ่มๆ นี่ดีก่ะ เออ บ่โดนละอ่อนก่อนเนี่ย บ่โดน มันจะฮู้เหน็ดฮู้เหนื่อยลูก บ่ฮู้อิดฮู้หมอยหยังสักอย่าง มันร่างก๋ายมันสมบูรณ์ เลือดลุ่มมันแฮงนะ เปิ้นหนาวมันก็ย่ำหนาว คนเฒ่าเจ็บคิ้วมันยังใค่หัวใสอยู่ เนาะ เอาเข้า เอาเข้า นะ อย่าเฮิ้นปู่พราหมณ์นั่นแหละ นะ ปู่พราหมณ์นี่สี่เสาเยาะแยะยองแยงนี่มันเป๋นธาตุสี่ดู ดินน้ำไฟลมกั๋นเนี่ย สังขารนี่มันเป๋นตุ๊กข์อย่างยิ่งเน่อ ศรัทธาญาติโยมตังหลาย เมื่อป้อออกแม่ออกศรัทธากึ๊ดแล้ว ก็คงจะปลงตกจิตใจ๋ ซึ่งโดยสติปัญญาแล้ว อาจจะแผ้วถางนะ ป่าตี้มันรก และทำหื้อเฮาเนี่ยเวียนว่ายต๋ายเกิดอยู่ในห้วงแห่งวัฏสงสารนะ หื้อเบาบางลงไป เมื่อกิเลสเศร้าหมองนะ กิเลสเศร้าหมองเบาบางลง ความตุ๊กข์โศกโรคภัยตังหลายก็จะคลายเบาบางไปนะ ความตุ๊กข์นะ ความตุ๊กข์หรือว่าสัตว์ทุกรูปทุกนามเกิดมาจะต้องพบปะประสบพบเจอ ถึงความตี้ ถึงจะมั่งมีสมบัติปานใดก็ต๋ามนะ ก็ต้องเป๋นตุ๊กข์อยู่ ทุกอิริยาบถสี่ นั่งนอนยืนเดินนั่งมึนก็เป๋นตุ๊กข์ นั่งมึนล้ำไปนี่นะ นั่งมึนกว่าเฮาจะลุกมาโดดต๋าลายหมดอะ ก็เฮาลุกไปผลาดผลิตลุกเต้านั้นลงเน่อ ก่อยเกาะฝากเกาะฝาลุกไปนะ กั๋นต๋ามึนก็ยอบนั่งหื้อกำนึ่ง นอนมึนล้ำไปก็เป๋นตุ๊กข์แต๊เหมาะอี้นะ นอนมึนก็เป๋นตุ๊กข์ เตียวหนักก็เป๋นตุ๊กข์ แน่ ก็พักยั้งหื้อพ่องนะ บ่ได้พักบ่ได้ยั้งก็เป๋นตุ๊กข์ เพราะว่าปวดเมื่อยเหน็ดเหนื่อยเมื่อยล้าอิดหิว กิ๋นนักก็หื้อโตด กิ๋นหน้อยก็บ่มีก๋ำลังแน่ บ่ได้กิ๋นเลยซ้ำ กระวนกระวาย ก็บ่ได้กิ๋นเนี่ยเป๋นปี๋นี้นะ กระวนกระวาย มีน้อยนักถ้าติดตุ๊กข์ มีน้อยก็ตุ๊กข์น้อย มีนักก็ตุ๊กข์นัก มีเลยซ้ำเป๋นตุ๊กข์ เนาะ เนี่ย มั่งมีสีสุขเกินไปก็มาเป๋นตุ๊กข์ ต้องมาปกป้องคอยดูแลฮักษาสมบัติพัสถานของเฮา กั๋วว่าจะมีภัยอันตรายต่างๆ กั๋วว่าเขาจะมาลักมาหย่องก้าเนี่ย มาจี้มาปล้นเนี่ย เขากั๋วไปหมดอะ ในตี้สุดเฮาก็กั๋วต๋ายเนี่ย เอ๊ะ กั๋วต๋าย เปิ้นก็ต๋าย เฮาก็ต๋าย จะไปกั๋วมันหยัง เวลามันมา มันตึงต๋ายนะ ใผจะไปหลอดขาบไปไหน มันว่าเปิ้นว่าตั๋วเนาะ แม้แต่พระพุทธเจ้าเปิ้นยังเข้าสู่นิพพาน ทำใจ๋ไว้เต๊อะ ไปงานศพก็ต้องปึงลำเปิงไว้กับวันนี้เป๋นคิวตั๋วเนาะ เป๋นคิวเปิ้นเนาะ สักวันคิวเฮาตึงมา ตึงได้เป๋นเจ้าภาพ เนาะ ความต๋าย ใผตึงหนีบ่ป๊นไปไหนนะ ต๋ายไปแล้วก็เอาหยังไปตวยบ่ได้สักอย่าง ข้าวของเงินทองสมบัติพัสถานแก้วแหวนแสนสิ่ง ทรัพย์สินสลิงคารเอาไปตวยบ่ได้ หามลากปาไปก็ตึงบ่ได้นะ สิ่งตี้ต๋ามเฮาไปมีสองอย่าง ขาวกับดำนะ คือบาปกับบุญ มีน้อยก็ตุ๊กข์น้อยนะ เพราะว่าบ่ปอกิ๋นปอใจ๊ มีน้อยก็เป๋นตุ๊กข์ เพราะบ่ปอกิ๋นปอใจ๊ จีวิตเป๋นด้วยอาหารเนาะ เนื่องด้วยข้าวเงิน เนื่องในข้าวของเงินทอง จึงจะทำมาหากิ๋นเลี้ยงชีพหื้อเป๋นสุข แม้ตี้สุดนะ อยู่ปกติบ่ได้ บ่ได้นะ จิตของเฮามันก็ยังกึ๊ดไปนึกถึงอันนั้นพ่อง อันนี้พ่อง กึ๊ดไปสะปะเนาะ อย่างตุ๊ลุงก็นอนหลับมา นึกกึ๊ดแผวปุดออกไปแผวเมืองป้าว เมืองฝาง ไปแผวกรุงเทพฯ ปู้นน่ะ ก็มานอนหลับนี่นะ มันกึ๊ดไปหมดอะ ศรัทธาญาติโยมเนาะ เอาว่าแต่ไปกึ๊ดเด้ ปุทโธ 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 เผื่อฮู้คิงมันกึ๊ดไปจะหลายอะนะ เรื่องตี้ล่วงเลยผ่านมาเนี่ยมานานแล้ว ก็ยังเก็บมากึ๊ดอยู่ ก็หื้อเป๋นตุ๊กข์ เกิดตุ๊กข์อย่างไร้เหตุผลอะ เปิ้นว่านะ เก็บมาคุ้นคิดว่า เออ แล้วก็มาหงุดหงิดนะ มาหงุดหงิดเคือง หงุดหงิดขุ่นเคืองก็มีนะ เข้าทำนองตี้ว่าตุ้มผ้าลายหมามันจังเห่า เออ อันนี้มีละ คุ้นกำขี้เก่ามันตึงผิดกั๋น นี่ อย่างนั้นเมาเหล้าแล้วบ่ตุ้มคืนนี่เอามาอู้หมดอะนะ ตังหา ยืมหาน้ำมือผี น้ำมือพระเจ้าเห่า มันใช่ มันนึ่งสามอยู่ อู้หมู่มาอย่างนกกาแกเนาะ นกกาแกนี่มันนึ่งค้างหื้อ หื้อ หื้อเนาะ เออ คนตึงบ้านด่ากิ๋นก็หาคนเดียวอะ นั้นไปสามอะ หาต๋ายก็สู้เขาเลยอย่าหื้อ มันนึ่งจุ่มนิดเดียวนะ เออ ตังหา หิหามาได้ มันได้เก็บได้งำ ยืมหาก็ไม่ใช่ นั้นนึ่งว่าไป ความสุขในด้านสุขภาพนะ จิตก็พลอยหมดไปนะ สังขารตังหลายนี่นอกจากมันเป๋นตุ๊กข์แล้วก็ยังบ่ยืนยาวตวยนะ บ่ชั่วฟ้า มันอยู่เพียงชั่วคราวขณะเท่านั้น ชั่วคราวชั่วขณะ บ่มีป้ายบอกเน่อ เครื่องหมายบอกเน่อ ว่าวันใดเดือนใดปี๋ใดตี้เฮาจะต๋ายนี่นะ บ่มีเวลา บ่ฮู้เวลานะ เฮาบ่ฮู้เงินคำกำแก้วเฮาอยู่ธนาคารเหลือเท่าใด เฮาฮู้โด มันมีบัญชีไว้โด โอ้ สตางค์กูนี่เหลือธนาคารอยู่ 7,000 โดนี่นะ แต่เอาเติม 3,000 มันเถิง 10,000 นี่นะ เฮาฮู้โด แต่ว่าตี้เปิ้นขึ้นป้ายบัญชีว่าตี้จ่ายโยมพยาบาลเนี่ย มันจะเหลือเต้าหื้อเฮาบ่ฮู้ เนาะ อู้ทำเตียวกั๋นดุ่มๆ เนี่ยเนาะ ลุ่มหายต๋ายจากอู้กั๋นอยู่แต๊ๆ อี้นะ งูง่างูงาบลุงหั้นต๋ายดอกก็อี้ก็มีนะ ศรัทธา โดยโลกปัจจุบันทันโดดเนาะ อันนั้นศรัทธาญาติโยมจะไปประมาทเน่อ หลวงโอนเน่อ กิ๋นตานไปใจ๋ๆ เพราะฉะนั้นพระสารีบุตรเนี่ยเปิ้นก็เลยเป๋นอัครสาวกของพระพุทธเจ้า แสดงธรรมแก่วิสาขานะ นางวิสาขาเนี่ยนะ โอ้ย เปิ้นหุมกิ๋นหุมตาน ก๋านเข้าวัดก็ติ้วไปนะ ไปผ่อดู เป๋นต้นแบบแต๊ๆ มหาอุบาสิกาวิสาขาเนี่ยนะ เปิ้นเป๋นผู้เริ่มแรกในก๋านตานผ้า ตานกฐิน ตานหยังกู้สิ่งกู้อย่างอะนะ ผ้าอาบน้ำฝนก้าเนี่ย วิสาขาตึงหมดเนาะ เปิ้นอายุได้ 120 นะ ลูกหลานตี้บ้านตี้เมืองเฮาผ่อก็ยังเป๋นลูกเป๋นหลานน่ะ เปิ้นตึงงามตลอดวะนะ ในธรรมนะ เป๋นภาษาบาลีนะ เปิ้นบอกว่าเนาะ พระสารีบุตรเปิ้นเตสน์ว่า อนิมิตตมะ นัญญาติมัจจานัง อิทะจีวิตัง เปิ้นแปลว่าจีวิตของสัตว์ตังหลายนี่นะ บ่มีเครื่องหมายว่าจะมีจีวิตอยู่ เป๋นหมื่นเต้าใด อยู่แหมเต้าใดนะ สามัญชนคนธรรมดานี่บ่สามารถตี้จะฮู้ได้ว่าเฮาจะต๋ายเมื่อใดเนี่ย ศรัทธาเน่อ เฮาเดินตางไปต๋ามถนน หนตางเขาเขียนบอกหนตาง ระยะหนตางจะเถิงกรุงเทพฯ ระยะเมาอั้น จะเถิงฝางระยะเมาอั้น กี่กิโลเมตรนี่นะ มีหลักกิโลโล อย่างคนตี้มันเกยไปตี้ไหนเนี่ย ปะโต เปิ้นไปก็แล่นตวยเปิ้นก่ะ รถเปิ้นยางระเบิดอะ เปิ้นจ้วยกั๋นแป๋งมา ตึงแป๋งกอดอกผิวปากไปมา มันไปหันใส่อันหลักกิโลนั่นก่ะ อันนี้มันกู่อี่แก้วมาแล้วเนี่ย ลุงทองบอกว่า เขาเดินมายังไง ว่าใจ้เหตุใดหลักกิโลอะ โห คนนี้นั่นน่ะ กม.อะ แก้วมา อายุ 15 ปี๋แต๊น่ะ นามสกุลแม่เสลียงวะ อายุ 15 ปี๋แต๊น่ะ ต๋ายหนุ่มต๋ายกำอะ เปิ้นว่าแถม 15 กิโลจะเถิงแม่ฮ่องสอน แม่เสลียงเงี้ย เอามาแทรกให้หน่อยนะลุงเนาะ หลับไปแล้วก่ะ ป้ายบอกตางโค้งอันตราย เปิ้นก็เขียนบอกไว้ ป้ายจอดห้ามจอด ตี้พักมินิ ควรตี้จะไป บ่ควรตี้จะไป ควรแซง บ่ควรแซงนะ แต่จีวิตของคนเฮาและก็สัตว์เนี่ย บ่มีเครื่องหมายบอกไว้ว่า จะมีก๋ำหนดกาลเวลา อายุ เพศ วัย จั้น วรรณะ ยศถาบรรดาศักดิ์ ไพร่ จน หรือว่าคนเป๋นมีมหาเศรษฐีก็ต๋าม ตกอยู่ในสภาวะเดียวกั๋นหมดนะ ศรัทธา เวลาต๋ายนะ ไปนอนโฮเป้งเดียวกั๋นหมดนะ อยากดีมีจน สูงดำต่ำขาว ไปนอนเหยียดยาวหื้อเปิ้นเผาเปิ้นไหม้นะ ปู๊นน่ะ สุสานป่าจ๊าบ่ ไปตี้หั้นหมด ไปตี้เดียวกั๋นหมด ตี้นอนตี้เดียว ก็ตี้หั้นน่ะ ตี้บ้านหลังสุดท้ายเนาะ บ้านหลังสุดท้ายก็คือป่าแหวป่าจ๊านะ ศรัทธา ป่าแหว ป่าเอ๋ย ป่าช้า เป๋นศาลาหลังสุดท้ายของชายหญิง มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกั๋น นี่ บทนี้นะ ตุ๊ลุงจุนจ๋ำได้อะเนาะ พระครูหารอุ่นโพธิ์โล เปิ้นเอาหื้อนะ เปิ้นอยู่น้ำดิบน้อยนะ เอาเขียนโต โตเมื่อตุ๊ลุงบวชใหม่อะนะ กั๋นเปิ้นเล่าก่อนนะ เปิ้นดีโมนะ พระครูหารนะ เปิ้นบอกว่า คนเฮานี่ต๋ายไปแล้วเนี่ย มันก็ต้องไปตี้เดียวกั๋นหมด คือป่าแหวป่าจ๊า เปิ้นเปรียบคนเฮาเหมือนกับอีกุ่ง จิกุ่งตี้มันอยู่ในห้อยโด จิกุ่งอยู่ในห้อยนะ เปิ้นห้อยคอแล้วดีดกั๋นโด ดีดกั๋นเตื้อๆ เปิ้นดีดก็โตดีด มีขาเดียวก็ดีดอยู่ มีสาขาบ้ำ ตุ๊ลุงทองว่า มีสาขาเปิ้นดีด โตบ่ได้ดีดบ้ำนี่ เอากุ่นถูมานะ บางคนต๋ายปัจจุบันทันโดนนะ ก็มีอยู่อี้นะ ในธรรมนะ เตื้ออู้กั๋นไปอู้กั๋นมา ฟุบลงต่อหน้าต่อต๋าก็มี อันนี้ในธรรมนะ เป๋นลมในปัจจุบันทันโดน โลหิตสูงกา โรคร้ายประจ๋ำโตกา นะ หัวใจ๋วายกา เนี่ย มักจะมีเร็ว สังขารน่ะ นะ บัณฑิตนักปราชญ์ต้านก็เลยอุปมาเปรียบไว้ว่า เหมือนกับเฮาไปจิเตียนอยู่ก๋างโล่งแจ้งนะ จิเตียนนี่นะ ก๋างแจ้งนี่นะ เตื้อก็ลมมาปัดพ่อง เนี่ย ซ้ำเตื้อมันก็สว่างแจ้งไปตลอดจ๋นหมดลิ่ม หมดลิ่มเตียนนะ ดับไปพอหมด หมดไส้เตียนมันแล้วก็หมดลิ่มเตียนไป ถ้าถูกลมมาปัดจากทิศตังสี่นี่นะ แสงสว่างนั้นมันก็ดับวูบลงไปนะ ลมมันแฮงนะ ก็เหมือนเป๋นอุปัทวเหตุเนาะ ก่อนวัยอันควร เตียนลิ่มนั้นก็บ่หมดเตื้อ มันดับไปเหียก่อน หรือว่าเจ้าของมัน โอ้ มันจะไหม้หอมไป ดับไปเหียนะ ดับคนเดียว ดับคนเดียวก็เหมือนกับคนอัตตวิบากกรรมอะนะ โกอันตรายมันจะไหม้อี้นะเนาะ อุปมาเหมือนกับคนเฮาเนี่ยเนาะ ศรัทธาเนี่ย บางคนก็อายุมั่นยืนยาว ศรัทธาญาติโยมตังหลาย อายุมั่นยืนยาว เฮามาผ่อเนี่ย คนตี้เปิ้นล้มหายต๋ายจากนะ อายุเปิ้นน่ะเป๋น 100 ปี๋ก็มี อย่างครูบาเจ้าดวงดี ยติโก อายุ 105 ปี๋อะนะ ดู พรรษาเปิ้นนี่หนักเลยเฮาน่ะ 82 พรรษานะ ไปอยู่วัดอันปู้นน่ะ วัดบ้านฟ้อนนี่ก็ได้ ตี้ตำบลหนองควายปู้นน่ะ โอ้ อันนี้นี่เปิ้นอายุหมั้นยืนยาวแต๊ๆ เนาะ ครูบาอินทร์ อินโท เขาก็ครูบาต๋าจ๋ำปีก็เนี่ย อายุ 100 เกิน 100 ตึงหมดน่ะนะ ปี๋นี้ลูก แล้วก็อายุสังขาร ต๋ายเพราะว่าหมดบุญก็มี ต๋ายเพราะว่าหมดข้าวห่อนะ คือว่าหมดข้าวห่อ คือหมดไส้เตียนมันหมดเนาะ อายุก็หมดไป บุญก็หมดไปพร้อมกั๋นนะ แล้วก็จะหีบ เดี๋ยวก่อนเน่อ แล้วก็จะมาลีป่อยปลา นี่เปิ้นว่าจะสืบชะต๋าป่อยปลาลงน้ำก็ต๋าม ก็บ่สามารถตี้จะหยุดเวลาได้ ต๋ายล่วงกรรมนี่นะ ศรัทธา เช่น เกิดอุบัติเหตุเพศภัย เครื่องหยังต่างๆ เนาะ กับรถกับลากั๋นก็คือว่าต้องรีบไปหายมพบาลก่อนกำหนดนี่นะ เรียกว่ากรรมมาตัดรอนนะ ศรัทธาเน่อ หรือว่าต๋ายลัดคิวอะ เปิ้นว่านะ เพราะฉะนั้นเนี่ย ชีวิตของคนเฮา มันจึงเป๋นอยู่โดยอดทน ทนอดเนี่ย ทนแบบทรมาน คือคนและสัตว์เนี่ย คนและสัตว์มีชีวิตอยู่มาได้แม้แต่เพียงวันเดียว คืนเดียว หรือว่าเดือนนึ่ง ปี๋นึ่ง ก็ล้วนแล้วแต่สู้กับภัยอันตราย คือมีโจรภัย ภัยร้าย ภัยร้ายจากโจรก้านี่ ภัยจากโรคร้ายประจ๋ำตั๋วก้านี่ นะ ภัยโรคร้าย ความเจ็บไข้ได้พยาธิ โรคประจ๋ำอิริยาบถสี่ ปวดเมื่อยเวลายืนเตียวนักล้ำไป นอนนักล้ำไป ชีวิตของคนเฮากับสัตว์นี่มันก็เป๋นอย่าง สัตว์ก็เป๋นของนิดหน่อยนี่ เพราะจะมีชีวิตอยู่ชั่วฟ้าดินสลายนั้นก็หาบ่ได้นะ คือว่าเมื่อหมดบุญเฮา เฮาก็ไปสู่ภพหน้ากั๋นต่อไป ก่อนตี้จะไปสู่ภพหน้าก็ เฮาก็ทำบุญกิ๋นตานไปนะ ศรัทธาเนาะ เสาะหาข้าวห่อปิ้นปาไทยังไป สำหรับมนุษย์ตังหลายในสมัยนี้ มีอายุโดยเฉลี่ยเปิ้นว่า 70 ถึง 80 ปี๋ว่ะ โอ้ อันตุ๊ลุงก็ ถ้าใค่เถิงแล้วก็ 30 ปลายแล้วนี่เนาะ บางคนนะก็ปอดีอะ อยู่ไปมันก็ทรมานสังขาร ได้โรคภัยไข้เจ็บ มอก 80 ปี๋เนี่ยปอใจ๋ละเอ้ยนะ แต่บางคนก็อยากจะอยู่เถิง 100 ปี๋ เพราะว่ายังหลงมัวเมาอยู่ว่าร่างก๋ายของคนเฮาเนี่ยนะ สังขารของเฮาเนี่ยมันเป๋นสุขอยู่ อุปมาเหมือนกับคนตี้ติดเหล้าติดยาว่าเปิ้นว่านะ ติดเหล้าติดยา ว่าความสุข แต่ก็บ่ฮู้ว่าโต้ษภัย เข้าใจ๋ว่าเป๋นของดีนะ หันว่าเป๋นของเหม็นก็ว่าของหอม ฉะนั้น เพราะฉะนั้น ป้อออกแม่ออกศรัทธา ศรัทธาตังหลาย บ่ว่า บ่อยากพบกับตางเนี่ย เปิ้นว่าบ่อยากปะกับต๋าสองจั้น ฟันสองหน คนย่างสามขา เหนื่อยหน่าย ความแปรปรวนของสังขารเนาะ ได้ฮู้ได้ฟังเรื่องอันสลดใจ๋มาแล้วนะ เพียง ก็พึงยินดีนะ บุญกุศล หื้อตาน ฮักษาศีล เจริญเมตตาภาวนา หมั่นสดับฮับฟังพระธรรมเตสนานะ จักเป๋นปัจจัยนำปาความสุขไว้ในภายภาคหน้า และก็มีความสุขเยี่ยมยอด คือพระนิพพานเน่อ ในตี้สุดในก๋านแสดงพระธรรมเตสนา ก็ขอศรัทธาเจ้าข้าตังหลายเนาะ จุ่งไปเถิง จุ่งไปเถิงพระนิพพานเหมือนกั๋นจุผู้จุคน อยู่ดีมีสุข อายุหมั้นขวัญยืนเหมือนกั๋นจุผู้จุคน แสดงพระธรรมเตสนามา ก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ระฆังดังละ ศรัทธาต้องรีบเร่งหน่อย เน้นตี๋ระฆังก็จะได้ทำวัตรสวดมนต์ ตุ๊ลุงไปแหละ ได้เริ่มชั่วโมงนึ่งก่อนเนาะ บอกนำเรียนหลวงพ่อแล้วเนาะ เปิ้นก็ทำกั๋นเอง ตุ๊ลุงไล่ปิดประตู๋หมดอะ เดี๋ยวตุ๊น้อยเขาเปิ้นใจ๊ไมค์มันจะเข้าอันวิทยุเนาะ โกยหาทรัพย์ประดับบ้าน คิดกะการนำไปก็เป็นหมัน นี่ เขาจะยึดทรัพย์สินทุกชิ้นอัน อย่าได้มั่นหมายจิตว่าสิ่ง ว่าสิทธิ์ตนมันจะของเฮานะนะ อันนี้ก็คืออันเป๋นอันธรรมของตุ๊อุ้ยเนาะ พระธรรมเตสนานี่นะ เป๋นธรรมของตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธรรมโม ขอบคุณเนาะ ไหว้สาบารมีหลวงปู่เฮาตวยเนาะ เปิ้นมอบ ว่าตุ๊ลุง ตุ๊ลูกตุ๊หลาน เอาไหนมันได้ไหนก็เอาธรรมนี้ไปเตสน์เนาะ ขอบคุณตางเจ้าภาพตวยนะฮะ คุณแม่บุญพิน อ่ำคด โรงพยาบาลล้านนา แม่เพ็ญ ขาวเตี้ย แล้วก็พร้อมกับศรัทธาเจ้าข้าตังหลายเนาะ ตี้เป๋นเจ้าภาพวันนี้นะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อทำเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่าง แต่เมื่อนั้นก็ตอบสนองป้อหนานในกำเปิ้นว่า ป๊นเดือน 12 แล้ว บึดเอาธรรมบ่าเก่ามาเตสน์ นิพพานสูตรก่ะเนาะ ไอ้ตุ๊ลุงมันเดินมันก็บ่ได้เตสน์สักกำนะ มันฝอยไปนัก สำเร็จก็ มันอู้ไปหลายเนาะ เจ้าก็ดู ติ๊กไว้นี่ก็ว่าบ่ได้อู้สักกำเนี่ย อันนี้นะ เอ๊ะ เมื่อเจ๊าไอ้นี่มันมีกำอู้หลายเฮ้ย มันไหลดีนะ มันเหมือนแลงวานนี่ไปหิมโพธิ์อะ แลงวานนี่อู้แตนไปดีๆ ว่า เออ ก็ดังแตนไปดีๆ เนี่ย เป๋นนั้น ปึ้งว่า โห ตุ๊ลุงนี่เสียงแหบไปดิ๊กๆ มันอืดจะหื้อหัวนะ อึก มาเปิ้นกัดยำเตาตำเต้านี่ อึก เออ มาเจ๊ายังแควนหน่อยเนาะ ไอ้ปี้หยังแลงบึดก็มาฟังนำกั๋น ก็มีนะนี่นะ ก็ได้เปิดสายกั๋นบึดนะ เปิดสายศรัทธาเฮา แต่จ้วยกั๋นจัดรายก๋านน่ะ หลวงพ่อมานิตมาสองเที่ยวก่อนโน่ แล้วก็เอา มีรายจื้อแถมหน่อยนะศรัทธาเนาะ เดี๋ยวโต๊ะจ้วยมาละ โต๊ะจ้วยมาละ จะประกาศรายจื้อ เดี๋ยวเอาปอนพร้อมกั๋นเนาะ เดี๋ยวก็จะประกาศข่าวสารงานบุญตวย ตี๋ 4 ปอดี ศรัทธาญาติโยมตังหลาย ระฆังยกตี้ 1 ดังขึ้น พี่เลี้ยงลง เปิ้นจะทำวัตรสวดมนต์กั๋นเนาะ แม่ศรีนวล ตนตรง นี่นะ บ้านดงสันโป่ง ตำบลสันโป่ง แม่ริมเนาะ เจียงใหม่ ร่วมทำบุญหนึ่งซอง แม่ศรีนวล ตนตรง บ้านดง ตำบลสันโป่ง อำเภอแม่ริม จังหวัดเจียงใหม่ หนึ่งซองนะ ทำบุญมาหนึ่งซอง แม่ศรีทร แสงสิริโพธิ์กะ อันนี้ก็ทำบุญก้าน้ำก้าไฟ พระครูบรรยงดู อันนี้เปิ้นตำบลแม่ขา บ้านห้วยโจ้เนาะ ตุ๊ลุงก็คัดแยกนะ พ่อบุญศรี ญาณะ เออ ป้อบุญศรีอะ วันนั้นมาแสดงตั๋วนี่บ่ได้หันกั๋นถี่สักกำได้ ป้อบุญศรี ญาณะนะ ปุ๊ดตั๋วนี้ก็โฆษกเหมือนกั๋นเนาะ ป้อบุญศรีอยู่แม่อายฝางปู้นนะ ค่อยปะกั๋นเนาะ ป้อบุญศรีเนาะ แถมหนึ่งซองเนาะ แล้วก็แม่ศรีทร แม่ศรีทร มนมณีนะ ชัยศิลปิน อันนี้เปิ้นอยู่บ้านไหนเนี่ย ร่วมทำบุญเนาะ ตานไปหาเตวบุตรเตวดา แม่ธรณี เจ้าตี้เจ้าแดน เจ้าแห่งเจ้าหน ให้ฮักษาเนาะ แม่จีรพันธ์ โมป้อ โอ้ อันนี้ผู้นำบุญจากปุ้นเนาะ เวงป่าเป้า บ้านหนองโบ แม่ขจารปู้นเนาะ อันนี้นะ เปิ้นเหมารถเหมาลารถบัสรถทัวร์ก็อยู่ในเปิ้นน่ะเนาะ นะ ใผจะไปกิ๋นหั้นตานนี่ เปิ้นก็ไปจดจื้อตี้แม่จีรพันธ์ แล้วก็ป้อบุญเย็น วิชาเถินนะ ยองหลวงหมู่ด้วยเนาะ แม่สีดาเนาะ จ๋ำนวนแถม 100 บาท ยินดีเนาะ แม่จีรพันธ์ แม่จีรพันธ์ โมป้อ อันนี้ทำบุญกับพระครูสุเมธแถมหนึ่งซอง แล้วก็ตุ๊ลุงก็แจกแยกแยะเนาะ แม่จีรพันธ์ โมป้อ อันนี้ทำบุญ ธนอัต เออ พระครูธนอัตแถม อันนี้ปะกั๋นง่ายก็แฮะ ตุ๊ลุงก็ว่าเอาไปส่งปู้นน่ะ ไปส่งในแสนเหมิงปู้นน่ะ เออ เอาอยู่มันมึนเนาะ มันสตางค์มันแจ้งเฮาเนาะ เปิ้นฝากฮ้อมมา ตุ๊ลุงก็ขอหลานไปส่งกำเหมือนกั๋น แม่จันสม มณีจักร อันนี้ผู้นำบุญเนาะ ผู้นำบุญ เปิ้นว่าทำบุญกฐินวัด จ้างก้ำ 100 บาท โอ้ แต่ปะต้านมหาบ่ได้หมดนะแม่ หลังกาดแม่สาวเน่อ มันปะกั๋นได้ก็มืออันน่ะเนาะ แม่มณีจักร จันทร์สม โอ้ แหม ไปว่าผิดเปิ้น แม่จันทร์สม มณีจักร หลังกาดแม่สาว ฮอมกั๋นตี้ตุ๊ลุงยอง หนึ่งซอง โอ้ ขอบคุณเน่อ เปิ้นก็ปะกั๋นเมื่อกะตี้ พวกกะตี้น้ำบ่อซาวาวันนั้นกะ แม่จันดี มหายศกุล นี่ ฮอมกั๋นตี้ตุ๊ลุงตวย แล้วก็เด็กชาย เด็กชายหยังกะเนาะ ก่อนนี่คนเฒ่าเนาะ เด็กชายหยังเนี่ย อันเนี้ย เด็กชายหยัง คนเฒ่าก่อนนะ อันเด็กชายศิวกร มหายศกุล นี่ น้องเปิ้นก็ทำบุญหนึ่งซอง ก็ขอหื้อน้องยศกรมีสติปัญญา ปัญญาเหมือนเจ้ามโหสถ มีความอดเหมือนเจ้าเตมี อยากศึกษาหาเรียนหนังสือหนังหาเก่งๆ เน่อหล่าเน่อ ใหญ่มาโตมาก็ขอเป๋นเจ้าคนนายคน เป๋นตำรวจ เป๋นทหาร รับราชการ ถ้าหากว่าเอาไหนบ่ได้ไหนก็มาบวชเป๋นตุ๊เจ้า อย่างตุ๊ลุงเขานี่ มันสบายด้วยประการทั้งปวง บ้านก็ไม่ต้องเช่า ข้าวก็ไม่ต้องซื้อ สุมาเน่อ ว่าลิ้นบ่ได้ ห้วยโจ้ใต้กั๋นนะ เออ นะ แม่ใจ๋ใต้ฝางเปิ้นนั่นน่ะ น้องศิวกรนี่นะ อนาคตรุ่งโรจน์แจ่มใสนะลุงเน่อ โอ้โห อันนี้ป้อหนานพรหมนี่ เปิ้นเขียนตั๋วหนังสือเมืองงามขนาดอะนะ โอ้ ป้อหนานพรหมนี่เนาะ แม่สุรดา อีกอะ รัตนมงคลชัย อีกอะเนาะ ตุ๊ลุงก็อ่านได้นิดหน่อยนะ มองอ่านสินสลากได้นี่กะ เพราะว่าบทเฒ่าเนาะ อันนี้เปิ้นก็โฮมทำบุญเน่อ ถวายตุ๊ลุงยองนี่เนาะ เออ ยองเป๋นว่าอย่างอี้เลยนะ อันนี้ได้เขียนเอาไว้เนี่ย เอาไว้เป๋นแม่แบบมัน เปิ้นก็โฮมทำบุญมาเมืองฝางเน่อ เปิ้นอยู่สันทรายคลองน้อยเองอะ เออ นี่เปิ้นเป๋นป้อจ๋ารย์เน่อนี่นะ ป้อหนานพรหมนี่นะ เปิ้นเป๋นมัคนายกนะ เปิ้นกล่าวกำเวนตานหยังได้ วันนั้นเปิ้นก็กล่าวกำเวนตานโด ตี้น้ำบ่อซาวาน่ะ ขอบคุณป้อหนานพรหมเน่อ กำก็ปะป้อหนานคำนึ่งกั๋นนะ ป้อจ๋ารย์เนาะ เปิ้นเขียนตั๋วหนังสือเมืองงามขนาดอะ โอ้ อย่างเปิ้นแต้ม อย่างเปิ้นพิมพ์อะโด ความจริงวันนั้นเปิ้นเขียนหลายซองกะ แล้วเปิ้นก็เอาแจกจ่าย ตุ๊ลุงว่าเอาแจกจ่ายไปเลยอะ ถวายตุ๊ลุงยอง นางจันเที่ยง จันดวงโอดเนาะ อันนี้เปิ้นมาสันทรายคลองน้อยนะ ฝางหนึ่งซองนะ ขอบคุณเน่อ ป้อศรีลา แม่บุญศรี ซางเล็ง บ้านตุ่นผึ้ง หนองหล่องเน่อ เวงหนองหล่อง ลำพูน ออมกั๋นเตี้ยตุ๊ลุงมานี่ซอง 100 บาทเนาะ ยินดีเน่อ แม่ศรี แม่บุญศรี ซางเล็งนะ อันนี้ก็ผู้นำบุญเหมือนกั๋นเน่อ ก็มีคนโทรมาเหมือนกั๋นนะ โทรมา อันตุ๊ลุง อันแม่ อันสีทอนเนี่ย แม่นก็ได้ แม่ตี้เปิ้นโทรมาน่ะ ใจ้สีทอนกะ ตุ๊ลุงก็ลืมไป แม่ปราณี แม่ปราณีเปิ้นยังโทรมาไปเหียเนาะ แม่ปราณี โอ้ เปิ้นไปอยู่ตวยลูกเปิ้นหอผักปู้นเน่อ ตังละปูนปู้นน่ะ นะ พออยู่ตี้นี่เปิ้นก็ ซั้นเตื้อมันมีใผผ่อใผก้อย ก็ลูกเปิ้นก็ทำงานตวยกั๋นเนาะ ตังว่าเฝ้าหอผักอีกอะ เปิ้นก็ถ้าจะฟังอยู่จ้ะ เปิ้นโทรมา ป้อบุญธรรม แม่รัตนา สังคำฟั่น โป่งหนองเน่อ หมู่ 3 ตำบลเวียง อำเภอเวียงป่าเป้า เจียงฮาย ถวาย 100 บาท ยินดีเน่อ ป้อบุญธรรมเน่อ ไหว้สาครับ ต้านพระครู เปิ้นอุ๋ยนี่ ฟังตลอดเน่อ ป้อบุญธรรมนี่นะ เปิ้นอยู่เวียงป่าเป้านะ ศรัทธา แล้วก็แม่จันทร์ฟอง ห้องสิทธิ์ นี่ ป่าแดด ตำบลบ้านโหลงเน่อ แม่อาย หนึ่งซองเน่อ แม่จันทร์ฟองฟังอยู่ก่อ แม่บุญศรี สันดีกั๋นนะฮะ บ้านป่าแดดเน่อ ป่าแดดนี่ตำบลบ้านโหลงนะ ก็หาเนาะ แม่อายเน่อ แถมหนึ่งซอง โอ้ นี่ตั๋วหนังสืองามขนาด คุณแม่ทองคำ พรหมมินทร์ ถวายกัณฑ์เตสน์หนึ่งซอง เนี่ย แม่ทองคำ พรหมมินทร์นี่นะ ตั๋วหนังสืองามอะ ลายมือ อันนี้หมายมีนายเรียวกั๋นฮะ นางเลา พร้อมโดยครอบครัวเน่อ อันนี้เปิ้นทำบุญก้าน้ำก้าไฟวัดปากตางเจริญ 50 บาทเน่อ ก็แยกแยะเนาะ อาฝง อาฝง เอ้ย ก็ฮะ ชัยพิญโญภาส พร้อมครอบครัวเน่อ บ้านปางป้อย ปี้น้องปางป้อย โอ้ย มากั๋นหลายนะวันนั้นนะ ปางป้อยฝางนี่ รวมทำบุญก้าน้ำก้าไฟสถานีวัดปากตางเจริญเจียงใหม่นะ จ๋ำนวนแถม 60 บาท ยินดีเน่อ ปางปอย ไม่สูงค่า ปี้น้อง อันนี้ก็ลุงเหล่าต้อน ลุงเหล่าต๋อน ป่าอาม ปี้น้องไต พร้อมด้วยครอบครัวเน่อ รวมทำบุญกับพระอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เจ้ากรรมนายเวรตวยแถม 200 บาทเน่อ ขอบคุณครูบาอาจ๋ารย์ตี้แสดงธรรมะ แล้วก็คลื่นสีขาว ญาติโยม ขอขอบคุณเป๋นอย่างสูง เดี๋ยวเปิ้นเขียนห้อยมานะ ปี้น้องปางปอยนะ ขอบคุณเน่อ อ้าว เสร็จสิ้นขบวนความนะ แล้วหมดละนะ เดี๋ยวก็ฮับปอนกั๋นเน่อโยมเน่อ ฮับปอนด้วยกั๋นเน่อ ตึงเอาปอนธรรมนะ ตึงปอนธรรมตวย อ้าว ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ฟังธรรมกั๋น เอาปอนไปเรียบร้อย อย่าไปลืมเน่อ ศรัทธาเน่อ วันพูกนี่นะ เปิ้นจะไปขุนดินกั๋นเน่อ ตี้ปู๊นน่ะ รอยต่อปู๊นนะ วันพูกนะ เอาน้ำปูไปเน่อ วันพูกเน่อ นี่เนาะ คุณจะแย่งมาจะลายนะ กั๋นตุ๊ลุงไว้นะ กั๋นแก่ขาวเนี่ย เปิ้นจะแย่งกั๋นมา โห คนเฒ่านี่อย่างใดนะ ก็ไปสองต๋นนะไง ไปกับตุ๊ลุงมานิดนะไง เปิ้นยกเลิกเน่อ ศรัทธาเน่อ มันจะมีพายุว่ะ พายุนั่นก็จื้อหยัง จื้อมาจื้อพายุหนอโอว่ะ พายุหนอโอก็มี เปิ้นยกเลิก เลินไปเป๋นวันตี้ 26 ปู๊นเน่อ ศรัทธาเน่อ แต่ใผไปวันพูกนี่ก็ไปมา มีก็ว่างเปล่านะเนาะ เปิ้นเขียนไลน์มาก่อนแล้ว หยังก่อนแล้ว ตุ๊ลุงเนี่ย อย่าว่าจะไปติ๊กๆ ว่ะ แม่หลวงสายฝนมาห้าม แล้วยังจะไปอยู่ ก็ไปก็ไปเนาะ ไปสองตุ๊นนั่นน่ะไง ไปกับตุ๊ลุงมานิด เอา ต่อไปก็จะได้อันประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ วันตี้ 25 กันยานี่ เปิ้นจะมีธรรมสัญจรในระดับอำเภอนะ คณะสงฆ์อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุนทร ธรรมานุโยค หลวงป้อเจ้าคณะอำเภอดอยหล่อ ต้านพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ แล้วก็คณะสงฆ์ตึงสี่ห้าตำบลนะ ทุกวัดอะนะ เปิ้นจะไปโฮมกั๋นตี้วัดหนองเหงเน่อ วัดหนองเหง ตำบลสันติสุข โดยต้านพระครูวรธรรมนาถ เป๋นเจ้าตี้นะ เจ้าของ เจ้าถิ่น เจ้าถิ่น เปิ้นก็จะไปหั้นหมดพร้อมกับศรัทธาญาติโยม ไปกั๋นหลวงกั๋นหลายเน่อ มันจะมีตึงรถถีบ มันจะมีหยังหมด เอาแจกกั๋นนะศรัทธานะ โอ้ ก้าเข้าของเนี่ยเปิ้นจะมีเป๋นเต็นท์ปู๊นเน่อ ตั้งแต่มาม่า ยำไย หยังวะ สะปะ รถถีบนะ เครื่องใจ๊ไฟฟ้า หม้อหุงข้าวก้าเนี่ย พัดลมก้า พัดลมนี่นักขนาด มีเป๋น 30-40 ปู๊นนะ ได้กู้คนน่ะ ไปเต๊อะนะ อย่างน้อยก็มาม่า ปากั๋นไป วันตี้ 25 เน่อ ไปฟังพระธรรมเทศนาจากอาจ๋ารย์ต้านพระครูปลัดทนงชัยยาพลโน ครูบาหนุ่มจะไปเตสน์เน่อ โอ้โต โมน ศรัทธา 25 เน่อ ปะกั๋น 25 กันยา ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเนาะ 10 ตุลาก็มีกฐินตี้วัดหนองเหงเน่อ วัดอาจ๋ารย์พระครูวรธรรมนาถ เปิ้นจะต่อเติมศาลาตี้วัดหนองเหง แม่จิรพันธ์เขาก็จะมา อย่าเปิ้นว่า แล้วก็ 14 อันนี้แล้วไปละ 17 ตุลาก็งานสรงน้ำ โด ตุ๊ลุงก็ฟ้าวว่า ก็เปิ้นลู่อู่ก้า 17 ตุลาก็กฐินตี้วัดพุทธศรีคีรี ปี๋แล้วนี่ตุ๊ลุงก็ไปนอนนะ มาสบพบ มาปะกั๋นนะ มาเต๊ดกั๋นตึงปอยหลวงวัดหนองเหงนี่ก้า ก็แต่ตุ๊ลุงก็ยังได้มาจ้วยอยู่นะ เปิ้นเอาซอเนาะ ซออุทัย โอ้ โตโมน คนหลายตวย คนหลายตวย 17 ตุลาเน่อ วัดพุทธศรีคีรี เปิ้นจะมีงานตอดกฐินเน่อ แป๋งอันเจดีย์ ใผใค่หันอันทะเลหมอกก็ไปนะ ตุ๊ลุงไปนอนกู้ปี๋อะนะ ไปตวยรถเครื่องเสียงเนี่ยก้า ต้านพระครู อาจ๋ารย์วรรณชัย ชยานันโท ครูบาอาจ๋ารย์ก็ไปนอนกั๋นจะหลายเน่อ ปี้น้องชนเผ่าก็จะมาหลาย แม่หมอหล่าเน่อ ไปเน่อ แม่หมอหล่า แม่หมอหล่าเปิ้นไปซอกู้ปี๋เนาะ บ้านฮุ่งนะ แล้วก็ไปกั๋นหลายๆ พ่อง ถ้าเป๋นไปได้นะ ปี้รอง เฮาเอาไอ้ละไปด้วยเน่อ อ๊อดคาราไมล์ ไปฮ้องเพลงเนาะ 22 ตุลาก็วัดหนองผาขาวเน่อ เปิ้นก็จะมีผ้ากฐินเน่อ บ้านของแม่หลวงสายฝนเขานะ พระครูสถิตสารคุณนะ เปิ้นก็จะมีวันตี้ 22 ตุลางานบุญกฐิน 24 ตุลาก็ตี้วัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่เนี่ยนะ เปิ้นก็จะมาแป๋งวิหารนะ ถ้าได้เต้าใดหัว มากิ๋นมาตานตวยกั๋นก็ได้เน่อ 24 ตุลาตี้วัดพระธาตุดอยน้อยกฐิน 25 ตุลานี่งานบุญใหญ่เน่อ ตี้วัดม่อนห้วยแก้ว กฐิน แล้วก็บรรจุหัวใจ๋พระหฤทัยของพระพุทธรูปเจ้าปาง ในวิหารนะ ในวิหารหลวงเน่อ 25 ตุลาเป๋นงานบุญใหญ่เน่อ ตอดกฐินตวย เปิ้นจะแห่องค์กฐินตวยหลายอย่างนะ 10 ตุลาก็จะไปลืมกั๋นวัด กฐินตี้วัดจ๊างก้ำ ตำบลมะกอก อำเภอป่าซาง ต้านพระมหาประสิทธิ์ธรรมาภินันโทเน่อ 10 ตุลานี่ก็ตี้วัดจ๊างก้ำ งานบุญกฐิน 20 ตุลาก็งานบุญกฐินตี้วัดดอน เอิม ใจ้ดู เก่า มันได้แก่ข่าวได้ มันมีหลาย หลายอันเน่อ มันมีหลาย หลาย อันนี้นะ วันตี้ 9 9 ตุลาก็ตี้วัดดอนหลวงเน่อ ตำบลแม่แรง กฐินเน่อ 17 ตุลาก็วัดกุญชรดิษฐาราม ต้าจ๊าง ต้าจ๊างเก่าปู้นนะ เปิ้นมีจื้อตวยนะ มันเขียนหลายตี้เด้อ 17 ตุลาก็สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ด เปิ้นจะมีตอด มีกิ๋นสลากเน่อ จากนี้ไปตำเดือนนึ่ง 17 ตุลาเน่อ ตี้วัด สำนักสงฆ์ฮอมบุญ ป่าไม้แดงเน่อ ไปกิ๋นไปตานกั๋นนะ อาจ๋ารย์ผล กัลยาโณ แล้วก็ต้านหลวงป้อมานิตเขาเนาะ 29 30 ตุลาก็บ่ได้ลืมเน่อ จุลกฐิน งานบุญใหญ่ คืนฮุ่งวันค่ำอะนะ วัดปากตางเจริญ เปิ้นก็จะมีงานจุลกฐินนะ เปิ้นจะเก็บฝ้ายยอ เปิ้นจะปั่นฝ้าย เปิ้นจะตำหูกั๋นนะ คืนฮุ่งอะนะ 29 เป๋นวันห้างวันดา 30 ก็เป๋นวันตานจุลกฐินตี้วัดปากตางเจริญ จากหั้นไปก็อพยพไปเนาะ 30 31 วันเดือนยี่เป็งพอดีนะ ลอยกระทง ตี้วัดหริการาม สันมณะเน่อ จุลกฐินเหมือนกั๋น ต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ เปิ้นก็จะมีในวันนั้นน่ะ วันเดือนยี่เป็งพอดี วัดโลกโมลีเน่อ วัดของตางตุ๊ปี้ฟลุ๊กเขาเนี่ย เปิ้นก็ทำก๋านอันเต๊ดผมตึงต้านหญิงต้านจาย ตัดฟรีเน่อ ศรัทธาเน่อ ใผจะไปเต๊ดผมก็ตี้วัดโลกโมลีนะ ตั้งแต่ 9 โมงเถิงบ่าย 3 โมงนะ ไปทุกวันทุกวันน่ะ หรือจะจ้วยก้าน้ำก้าไฟก็ 10 บาท 20 บาทก็แล้วแต่ บ่จ้วยก็บ่เป๋นหยังอี้นะ เปิ้นว่านะ เนาะ เดี๋ยวๆ ต่อไปก็วันตี้ 25 เหมือนกั๋นเน่อ น้ำเพื่อพระโพธิมงคลนี่เปิ้นจะมีก๋านทำพิธีรวมกั๋นวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ แล้วก็เปิ้นจะมีก๋านทอดกฐินเปื้อสมทบในก๋านสร้างพระธาตุเจดีย์ตวยตี้วัดโพธิมงคลบ้านน้ำเพื่อพระเน่อ อำเภอบ้านโฮ่ง ในวันติ๊ดตี้ 25 ตุลา เมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูโพธิภัทราวุฒิ อาจ๋ารย์สิงห์ทองเนาะ เปิ้นก็ฝากประกาศมานะ วันตี้ 9 นี่แล้วเนี่ย 9 ตุลา 9 ตุลาตี้วัดดอนหลวงเนาะ 17 ตุลานี่วัดกุญชรติฏฐารามนี่ประธานเปิ้นก็คือผู้กองทองใบ ไฝนันตานะ มันมีแหมตี๋ ผู้กองทองใบ ไฝนันตา เป๋นประธานกฐินปี๋นี้เน่อ 25 ตุลาก็เปิ้นจะมีก๋านตอดกฐินตี้วัดห้วย วัดพระ วัดดอยน้อย ห้วยไทร ห้วยยาบเน่อ บ้านธิปู้นนะ 25 ตุลาเหมือนกั๋นเน่อ 19 ตุลา วันพูกนี้ก็เปิ้นจะตานก๋วยสลากเน่อ วันพูกนี้นะ เปิ้นจะตานข้าวสลากภัตตาหารตี้วัดดอยน้อย ห้วยไทร ห้วยยาบเน่อ วันนี้วันห้างวันดาเปิ้นแล้วนะ เปิ้นก็จะเอาสมทบทุนในก๋านสร้างวิหารไม้สักงามเน่อ อันนี้ก็คุณแม่สุพรรณ พันธ์มงคลฝากประกาศมา ต๋อนนั้นมาก็จะมี 24 ตุลา 24 ตุลาก็งานบุญกฐินตี้วัดเหล่ายาวใต้นะ เหล่ายาวใต้ อาจ๋ารย์ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโยเนาะ 30 ตุลาก็งานบุญกฐินสามัคคีปิดยอดบูรณะซ่อมแซมกุฏิไม้สักโฮงหลวงโฮงโบราณนะ ตี้ ทอดตี้วัดสลีเตี้ย วัดสลีเตี้ย วัดศรีเตี้ยนะ อำเภอบ้านโฮ่ง ประธานกฐินปี๋นี้ก็ได้รับความอนุเคราะห์จากคุณสิทธิลาภ ทรัพย์สาคร จากกรุงเทพฯ นะ วัดของครูบาเจ้าเสาคำเนี่ย พระครูกัลยาณธรรมนิวิทย์ เปิ้นเป๋นเจ้าคณะตำบลศรีเตี้ย เจ้าวัดวัดหลวงศรีเตี้ยตวยเนาะ 23 กันยาทุกเดือนเน่อ วัดศาลา ตังวัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเจ้าอาวาสเน่อ พร้อมด้วยคณะศรัทธา เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายหื้อกับครูบาอินตา ครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์ ทุกเดือนน่ะ ทุกวันตี้ 23 น่ะ 23 นี่ก็ไปฟังเตสน์จากยองโลงเน่อ แต่ดอนน้อย แต่ดอนน้อย ต้านพระครูวิมลสุตตาภรณ์ อันนี้เป๋นยองโลงแต่วัดดอนน้อยนะ เจ้าภาพปี๋นี้ เดือนนี้ก็คณะศรัทธาวัดท้าวคำวังจากหางดงเนาะ โอ้ ก็ไปกิ๋นไปตานกั๋นเน่อ เมตตาบารมีธรรมหลวงป้อใหญ่เฮานี่นะ เปิ้นมีน้ำจิตน้ำใจ๋ เปิ้นก็ฟังตุ๊ลุงนะ บางทีเปิ้นก็ของตี้เปิ้นมันตานนักล้ำไป เปิ้นก็แบ่งบ่ายมาอินดูตุ๊ลุง อันนี้บ่ใจ้ได้ซื้อได้หาหยัง เปิ้นมาตานมากิ๋น มากิ๋นบ่เสี้ยง ตุ๊ลุงมีลูกพระหลานเณรนัก เปิ้นก็แบ่งมาเป๋นเตื้อเป๋นเตื้อ ขอกราบขอบคุณในเมตตาบารมีธรรมหลวงป้อเน่อ โชติสุวรรณสอน วันตี้ 3 เน่อ 3 ตุลานะ ศรัทธาญาติโยมตังหลาย เจิญโฮมทำบุญตักบาตรเทโวโรหณะประจ๋ำปี๋ 63 ก็ตี้เชิงบันไดนาควัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่เนี่ยนะ สองฝั่งปิงบ้านใก้บ้านไก๋มากั๋นเน่อ ศรัทธาข้าวสารอาหารแห้งมา เปิ้นก็จะแจกของดีตวย มากิ๋นข้าวตุ้มก้านี่ เปิ้นมีโฮงตาน แล้วก็น้ำชากาแฟมีพร้อม ปี๋นี้เปิ้นจะลองอันนี้นะ หนตาง โอ้ย กว้าง 8 เมตร ศรัทธาญาติโยม ดูตาง ผมว่ายังบ่ได้ขีดเส้นเลยนะ ดูตางละอ่อนไปขี่รถโวยเนี่ย หันว่าตางดีนะ ตางซื่อจะไปขี่โวย จะไปเอาเหวนะ ตี้วัดพระธาตุดอยน้อยในโลงเน่อ ก็มากิ๋นมาตานมาโฮมตักบาตรเทโว พระสงฆ์ 108 รูปนะ ตึงพระตึงเณร 108 รูป โดยมีหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮาเป๋นประธาน เมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอ นี่เปิ้นเป๋นประธานดำเนินงานเนาะ บัดเดี๋ยวนี้ก็กะเกียมท่ากั๋นหมดแล้ว ขึ้นป้ายขึ้นคัทเอาท์ใหญ่กั๋นหมดแล้วนะ 3 ตุลาเน่อ ขอเจริญปอนศรัทธาญาติโยมมาโฮมทำบุญตักบาตรเทโวโรหณะ ตี้วัดพระธาตุดอยน้อยเน่อ 17 กันยา อันนี้วังผางแล้วไปละ ต่อไป 19 กันยาวันพูกนี้ก็ โอ้ ตี้วัดแม่ดีเขาเน่อ วัดอาจ๋ารย์ไสว ทองพันช่างเขาเนี่ย ป้อหนานสอนเขาเน่อ ป้อหนานสอน สุวรรณล้อมนะ ไอ้บุญยังก็มาเน่อ ไอ้บุญยังเน่อ ไอ้บุญยังนี่เปิ้นฟังอยู่ตางแม่สาร 19 กันยานี่เปิ้นจะฉลองก๋าตั้งเจ้าอาวาสวัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูนเน่อ มีแข่งก๋องโหลงตลอดวันเน่อ ศรัทธา ใผจะเอาโฮงตานไปเปิด ใผจะไปฮับสัง ใผจะไปแสดงมุทิตาจิต ช่อดอกไม้ หรือว่าช่อแบรนด์ กระเช้าแบรนด์ ช่อปัจจัยก็เจิญได้เน่อ มุทิตาจิต 19 กันยา ตุ๊ปี้นกเปิ้นฮับตำแหน่งเป๋นเจ้าอาวาสวัดป่าซางน้อย อันนี้แม่ดี สุวรรณล้อมฝากประกาศมาเนาะ โอ้ วัดตี้เฮาจะได้ไปตานนะหลายเน่อโลงเน่อ เอาหื้อหน่อยเนาะ วัดหยังพ่องเนี่ย ตี้เปิ้นจะไปตานนะ เปิ้น 20 วัดกั๋นเน่อ อันนี้ผู้ใหญ่ใจ๋ดีเศรษฐีใจ๋บุญเปิ้นเป๋นเจ้าภาพเก่านะ เอ่ยจื้อเปิ้นเนาะ เปิ้นจะไปตานกฐินก็มีวัดดุงเหนือ ดุงเหนือนี่เวียงหนองหล่องเนาะ วัดพระธาตุดอยยุทธนี่มีอันใดหมดเน่อ สอง วัดพระธาตุดอยยุทธ สาม วัดสันขยอม สี่ วัดหนองหลวง ห้า วัดพิมพิสารรังสรรค์ หก วัดแม่ยุย นี่ เจ็ด วัดพระธาตุเจดีย์น้อย แปด วัดคัมภีราราม เก้า วัดป่าศรีสัทธาราม 10 วัดตี้พักสงฆ์สันดอย 11 วัดผาแตน อันนี้ฮอตแน่นอนอะ 12 วัดรัตนาราม 13 วัดอินทราราม นะ แม่ทัง โอ้ วัดแม่ทัง 14 ก็วัดหลังท่อ 15 ก็วัดดอยอูบแก้ว 16 ก็วัดทุ่งบุรี 17 ก็วัดยางคราม โอ้ มาตางเฮาละ 18 ก็วัดหนองหอยเก่า โอ้ อันนี้ตุ๊ลุง ตุ๊ลุงวัดหนองหอยอะนะ 19 วัดทกมื้อ โอ้ ทกมื้อก็ได้เน่อ 20 วัดปากทางเจริญ เออ นี่เปิ้นเจริญ เปิ้นจะอันจุลกฐินนะ โด โอ้ เศรษฐีผู้ใหญ่ใจดี เปิ้นมีน้ำใจ๋ ปี๋นี้ตาน 20 วัดนะ ตุ๊ลุงก็จะได้ไปจ้วยเปิ้นอยู่เนาะ เอาแถมกำนึ่ง ศรัทธา วันตี้ 11 12 เนี่ย นี่เจิญร่วมงานประเพณี เจิญร่วมงานประเพณีเตสน์มหาจาติเวสสันดรจาดก 13 กัณฑ์ วัดไร่พัฒนาราม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ และเปิ้นจะตอดกฐินตวย ก็คือวัดเปิ้นมีกู้ปี๋ เปิ้นแห่จ๊างกั๋นเกิดเด้อ พระเวสสันดร อันนี้งานจ๊างนะ ขี่จ๊างกั๋นก่อน วันตี้ 11 นี่เป๋นวันห้างวันดา ก็ทำบุญตักบาตรนะ 7 โมงก็ทำบุญทักษิณา เวลา 9 โมงก็เริ่มพิธีก๋านแสดงพระธรรมเทศนาน่ะ 13 กัณฑ์นะ 11 โมงก็ถวายภัตตาหารเพล วันตี้ 12 นี่ก็ทำบุญตักบาตรตอนเจ๊า เวลา 8 โมงเกิ่งนี่ก็ขบวนจ๊างเน่อ แห่พระเวสสันดรนะ ขบวนจ๊างนะ ศรัทธา เออ เปิ้นแห่จ๊างกั๋นนะ เป๋นขบวนตั้งแต่ปากตางเปิ้นมา แห่จ๊างกั๋นว่า ดู ก๊าจ๊างนี่ 30,000 กั๋นนะ ศรัทธา ดูจ๊างใหญ่นะ บ่ใจ้จ๊างน้อยเน่อ สองตั๋วกั๋นนะ 10 โมงก็ตางองค์การบริหารส่วนตำบล แล้วก็เปิ้นก็จะมาเปิดงานกั๋นเนาะ ทำบุญเตสน์มหาจาตินะ 10 โมงเกิ่งนะ ก็เปิ้นจะมีพิธีตอดผ้ากฐินจากสมุทรสาครเนาะ 11 โมงก็ถวายเพลสงฆ์ เตง คณะศรัทธาก็ร่วมรับประทานอาหารแบบโฮงตานก็มี แล้วก็เวลา 17.30 น. จ๋นเถิง 18.30 น. ก็ฟังเตสน์เวสสันดร 13 กัณฑ์กั๋นต่อไปนะ อันนี้พระอธิการสมชัย ธรรมทินโน เจ้าอาวาสเน่อ เปิ้นฝากประกาศมานะ 11 12 นะโยมเน่อ ไปปะกั๋นตี้วัดไร่พัฒนาราม ต่างธรรมโลงตวย 13 กัณฑ์พระเวสสันดร แล้วก็ตอดกฐินตวย งานฉลองกฐินตวยเน่อ พบกับทีมงานของ PS Sound จ้วยงานเนาะ แล้วก็ 17 ตุลาเน่อ 17 ตุลาก็งานทอดกฐินตี้วัดฝายหินเน่อ ตี้ต่างแขวงสถานีเฮานี่นะ เออ เปิ้นจะทอด 13 นาฬิกาเน่อ คุณโยมพิสมัยนี่เปิ้นฝากประกาศมา 17 ตุลาเน่อ ศรัทธา ตี้วัดฝายหิน เจียงใหม่เฮานี่นะ เปิ้นก็จะมีก๋านตอดผ้ากฐินเน่อ แล้วก็โยมพิสมัยเปิ้นก็ไปเปิดโฮงตาน โค้ก แฟนตา สไปรท์ เมโล คล่องคลอชื่นใจ 28 เออ วันนี้ 20 โอ้ อันนี้ใจ้เนาะ เดี๋ยวต่อไป 25 นี่ก็ประกาศแล้วเนาะ เออ อันนี้งานนี่วันตี้ 20 เน่อ ศรัทธาเน่อ วันตี้ 20 ตุลาก็จะมีก๋านยกยอดฉัตรพระธาตุเจ้าเจดีย์ พระธาตุช่อแฮนะ ช่อแฮจำลอง แล้วก็ยกจ้อฟ้าอุโบสถตวย โอ้ คราวเดียวนี่นะ ยกสามอย่างเน่อ ศรัทธาเน่อ ตี้วัดวังดิน ตำบลโข่งเปา อำเภอจอมตองนะ ยกพระธาตุ ยกอันฉัตรพระธาตุนึ่งแล้วเนาะ ยกฉัตรพระธาตุ ยกฉัตรอันอุโบสถ แล้วก็ยกจ้อฟ้าแถมสามอย่างเกินนะ ศรัทธา เตื้อเดียวนี่นะ จะยกสามเตื้อกั๋น ในวันตี้ 20 เน่อ วันเสาร์ตี้ วันติ๊ดตี้ 20 กันยา เวลา 13.30 น. 39 น. นะ โดยเมตตาบารมีธรรมในพระเดชพระคุณพระศรีศิลปาจารย์วิ แล้วก็ต้านพระอาจารย์ผล อินทพะโล อินทพะโล จะได้มีเมตตามาเป๋นประธานเนาะ แล้วก็ตังครูบาอาจ๋ารย์แถมหลายก็หลายต๋นเน่อ แม่จันทร์ฟอง กิ่วแก้ว เปิ้นเป๋นประธานฝ่ายฆราวาส คุณเชิดพงษ์ คุณนงลักษณ์ และบริษัทห้างร้านต่างๆ ตระกูลกิ่วแก้ว พร้อมด้วยคณะศรัทธาเน่อ ก็ใผจะไปเปิดโฮงตานติดต่อได้ตี้ตุ๊ปี้โรจน์ก็ได้นะ แล้วก็จะมีซอของจันติ๊บจอมตอง ผ่องพรรณจอมตอง ซอวันคำตวย ไปฟังซอกั๋นตวยเน่อ ศรัทธาเน่อ อันนี้ก็เป๋นข่าวสารงานบุญต่างๆ เนาะ ศรัทธาเนาะ ถ้าว่าผิดพลาดประก๋านใดก็สุมาอภัยกับเจ้าปี้นายน้องตวย เออ หังผมเยี่ยมปากกาซะ ตึกก็ลืมไป มันจดไว้หลายตี้นะเนาะ เอา ต่อไปลงเลย เวลามาจะเปิดสายแล้วนี่ เอา สายไก่เข้ามาเลย ปี้น้องตังหลาย โทรกั๋นเข้ามาเหรอ 089 955 6506 นี่ โอ้ อึกไปกำเฮ้ย วันนี้ก็เป๋นวัน เตอเปิ้นไปวัดมาเตอก็มีเนาะ อยู่ตางบ้านก็โทรมาได้เน่อ ศรัทธาเน่อ อยู่ตางบ้านตางจองก็โทรมาได้ เจริญปอน เจ้า เจ้าว่าขอสุมาเน่อ ฮะ บ้านเนาะ เจ้า นึกว่าหลังไมค์ว่า เจ้าว่า ขอสุมา เออ เจ้า เออ หน้าไมค์นะกะ เออ ผู้วันไปอยู่วัดนะเจ้า ยายกิ๋นก้อนนิดหน่อยนึ่งนะเจ้า 26 กันยา เอาอาปี้น้องตี้อยู่เขตของล้านนา ขอเจิญเน่อเจ้า ขอเจิญศรัทธาปี้น้องเอาอาหนุ่มเฒ่า รอยต่อเจียงใหม่เจียงฮายเน่อเจ้า จักไปถึงตี้เน่อนาย ขอเจิญปี้น้องผู้ฟังตังหลาย 26 เจิญไปจ้วยกั๋นส่งเสริม หอกว่าสาแล้ววางศิลาฤกษ์ พระเจดีย์เจ้าสองเมือง ตี้ดอยนางแก้วก๋ำลังรุ่งเรือง ก็จักเป๋นเมืองท่องเที่ยวนะเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่ามึนตึงลึงนะเจ้า ภาษาไทยแปลว่าเงอะงะเจ้า ไหว้สาเจ้า มึนซึงลึง แต่ก็ อู้บ่จ๋าเนี่ย มึนย้อนซึงลึง ดักจื้อกือ เหมือนลื้อยองฟังธรรม อ้าว สายต่อไป เจริญปอน หลังการแม่สาวเจ้า แม่จันโสม เจ้า โอ้ กำยองวันละกำของแม่น้อยนี่ เด็ดขนาดแต๊ ตึงวัน ตึงวัน เหมือนซึงลึงอะ โอ้ เหมือนซึงลึง เออ นั่นแหละเนาะ เออ ถ้าเปิ้นเป๋นจ้างซอนี่อะ ซอดีขนาดนั้นนะ งานบุญเยอะแยะแต๊ เป๋นดี เออ ค่อยไป ดีค่อยไปฟังซอจันติดพันนี นั่นก็ได้ ตุ๊ลุงฮู้จัก คนตี้ฮู้จักตี้สุดอะนะ เออ เจ้า ตี้ ฟัง ฟังอันในเฟซบุ๊ก นั่นแก จันติดพันนีอะ อ๋อ เจ้าเห็นแต๊ๆ นั่นน่ะ เออ ม่วนอกม่วนใจ๋ เปิ้นซอม ได้ไปกิ๋นไปตานนักเนาะ ตังนี้น่ะ ตังปู๊นนะ ตังเพก็เป๋นแลบเน่อ วันนี้สลากสองตี้ก็ โอ้ โมนกั๋น สลากตังปู๊นนี่โมนกั๋นนาเน่อ ปุตโตตุนโจเปิ้นนักนี่ สลากทัดๆๆๆ กั๋นน่ะ เจ้า อนุโมทนาตวยเน่อ งานบุญตังหลาย เจ้า สาธุ นมัสการเจ้า จ้างซอตังปู๊นก่อนนิดๆ อ่ะ วิไลชัยปราการ โอ้โห เปิ้นซอจัดโมน วิไลชัยปราการ เปิ้นมาซอตังเฮาไปนะ เปิ้นอยู่ชัยปราการเนาะ เอาเข้ามาเลย สายไก๋ สายไก๋ก็ได้ สายไก๋ก็ดี 089 955 6506 เอาสายใหม่มาพ่องก็ได้เน่อ สายใหม่เน่อ 089 955 6506 วันนี้เปิ้นไปวัดกั๋นหลายเลย ปอสายปอต่อมในวันนี้นะ ตุ๊ลุงอู้ดีแต๊ แต่สายมันนักเฮ้ย นี่นะ เป๋นหยัง พูก บึดแลงแถมเนาะ แลงบึดนี่ก็จะเตสน์น้ำเตสน์ธรรมไปพ่อง อู้จ๋ากั๋นไป ว่ามันได้พักเบรกแต๊ คันเฮาเถิง 4 โมง เฮาก็ยั้งหื้อกำนึ่ง ก็ขอบคุณตังป้อดมหื้อกำนึ่งนะ อาจ๋ารย์พระครูว่า ตุ๊ลุง ถ้าว่าเถิง 4 โมง ก่อน 4 โมงก็หังเวลา ก็ขอบคุณ ขอบคุณนั้นสถานีป้อดมเปิ้นเน่อ บ้านทุ่งเรดิโอนี่นะ เปิ้นถวายเวลาตั้งแต่ 3 โมงเถิง 4 โมง โอ้ มีไปหน้อยเน่อ ศรัทธาเนาะ ตี้เจ้าของสถานีจะมีใจ๋หลิ่งน้อมมาตังบุญตังกุศลอย่างอี้นะ เออ เข้ามาใหม่เน่อ ตุ๊ลุงแตนสิครับหอ 089 955 6506 ฉะนั้นวันพูกนี้ก็จะเป๋นวันตี้ 19 เน่อ ไปกิ๋นไปตานกั๋นหลายตี้หลายแห่งหลายวัดหลายวาเปิ้นมี เจริญปอน ไหว้สาเจ้า สายใสเน่อ แม่ฟอง แม่ฟองปงดอนมาแล้ว หลายวันอันนี้มันโทรมาน่ะ แม่จันฟองเนี่ย มันตันเสียงมันไก๋ด้วยเนาะ เออ ดีกะ ปงดอน ตะกี้เจ๊หงก็โทรมากำแล้วนะ จ้ะ ปงดอน แม่ ว่าไปชกบ้านแม่ต๋า บ้านแม่ตุ๊ลุงแม่ต๋า แม่ต๋า เปิ้นโทรมาหลังไมค์ตะกี้ เป๋นน้อง เป๋นน้อง เออ ก็ข้าก็ได้ยินนะ ก็ข้า จ้ะ ฟังยังได้ขี่รถแหละ เปิ้นก็โทรมานะกะ ตุ๊ลุง ฮะ วางนี่ไม่ขี่รถเลย ฟังหยังก็ ไม่ขี่รถก็วางนี่ เออ เดี๋ยวไม่ได้ขี่รถ ขี่รถก็ปิ้นโมนอ่ะนี่ นั่งรถเก๋งซะโมน อาจ๋ารย์เปิ้นเอาไปนะ นั่งรถเก๋งเปิ้นอยู่ตังหลัง ดูตางผ่อโธ่ เออ รถตู้ก็โมน เออ ไปขี่รถก็ปิ้นโมนอ่ะ ตุ๊ลุงอ่ะ ขอบคุณแม่จันฟองหลายๆ เด้อ ตี้โทรมานะ จ้า โอ้ อีกอ่ะ แต่ว่าก็โทรหลังไมค์ อ่ะนะ ได้เหมือน ซ้ำเตื้อหลังไมค์มันก็เหมือนหน้าไมค์นะ เตื้อตุ๊ลุงไปนึ่งข้าว เปิ้นก็โทรมา ตุ๊ลุงก็อู้ไปอั้นน่ะนะ อู้ไปก็บ่หื้อเสียศรัทธาเปิ้น เปิ้นใค่อู้กับเฮา เพราะว่าเฮาก็อู้กับเปิ้นนั่นเนาะ บ่ใจ้ว่ากีดกั๋นเนาะ ซ้ำเตื้อสายมันขำกั๋นนะ เจริญปอน เจ้า นมัสก๋านเจ้า แม่อยู่ไหนแม่ อยู่วัดนันทารามนี่เจ้า แม่หยังก่อ แม่มวลเจ้า แม่มวลเนี่ย เจ้า แม่มวลนี่เนาะ ลูกนอนบ่หลับเลย ลุกมาฟังท่าน นันทารามก็อยู่บ้านเดียวกับไอ้สุทิศเขานะ กับแม่วันดีอะ ใจ้ก่ะ ใจ้เจ้า ฮะ นันทารามฝางเจ้า โอ้ ปุ้นก็มีเด้ เจ้า ก็นะ ก็กั๋น เจ้า นอนแล้วก็ฟังกั๋นแม่ พูกเจ้าทำเจ้าอยู่นะ เจ้า เจ้า พูกเจ้า แม่แลงก็ฟังตึงวันนะเจ้า แต่กะ เจ้า พูกแถม แลงเบิดแถม เอ้ยกะเนาะ ว่าแลงบ่ได้ฟัง เจ้า สักกำนี่ แลงว่าเปิ้น เจ้า ออนไลน์สักกำ บ่านี้นี่เดี๋ยว เจ้า เช็คระบบชัดเจนดี ขอบคุณเน่อแม่มวลเน่อ เจ้า โอ้ เจ้า วันนี้แม่มวลมาเป๋นเตื้อแรกว่าเปิ้นว่านะ มันนอนบ่หลับนะตุ๊ลุง เจริญปอน เจริญ เจ้า ตุ๊ลุง ตังใดจ๊ะ ต้นเปาเจ้า ฮะ ต้นเปา โอ้ แม่อาลีก่ะ เจ้า แม่อาลี ต้นเปามาแล้ว ฟังเจ้าแล้วบ่ เจ้า ฟังเจ้าแหละ ดีก่ะ ฟังตั้งแต่เกิดเพลงนะ โอ้ เพลงม่วนนะ เจ้า เพลงม่วนดี คอลูกกรุงก็มีเหมือนกั๋นนะ โทรมานะ เอ้า ลูกกรุงพ่อกา ชลิน นันทนาครน่ะ ตุ๊ลุง ไอ้เนี่ย มันก็มี มันหลากหลายนะเนี่ย แต่ เจ้า ถ้าฟังท่าฉลอมอันน่ะ ดาวใจพระจิตร มองดาวเดือนที่ลอยล้นเกลียน ส่วนเกินอะไรหรอ แล้วส่วนเกินนี่ไง ส่วนเกิน เจ้า สวลี ผกาพันธ์ก้า เอ้ยนะ ปะโต้ เพลงก่อน เจ้า เก่าโมนนะ สุเทพ วงศ์คำแหง เพลงน้ำผ่อนกัน ชลำ เทพชัย สมัย สมัยเป๋นสาวน้อยนะลุงน่ะ โอ้ นั่นกั๋นเนาะ สมัยเมื่อก่อนนะ โอ้ ธานินทร์เขาก้า น้ำตาร่วงหลังพวงมาลัย สมัยตุ๊ลุงลากฐานอันนั้น มีล้อลง โอ้ ท่อนเพลงม่วนแล้วนะ ที่เหมือนเดียวอะ แต่กะ เจ้า ขอบคุณแม่อาลีหลายๆ เน่อ เป๋นก๋ำลังใจ๋ โอ้ ขอบคุณครับ เจ้า ขอบคุณแต๊ๆ เจ้า สาธุ อ๋อ แม่อาลี ตุ่นเปาเน่อ สันก๋ำแปง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอน หนองบัว ชัยปราการมาแล้ว เจ้า แต่ว่าก็โทรบ่ติดอะ วันนี้ก็บ่โทร ติดสองยกแล้วก็แล้ว สีทอน หนองบัวเนาะ วัน เจ้า วันนี้ติดแล้วเหรอ ชัยปราการอะเนาะ เจ้า ฟังแต่เจ๊าแล้วตุ๊ลุง ดีกะ ตั้งแต่เริ่มแรกแล้ว ฟังตั้งแต่เป๋นเพลงมาแล้วเนาะ ฟังเพลง เจ้า ไปโตย เพลงมันโมนนะ อาจ๋ารย์เปิ้นแบ่งจิตแบ่งใจ๋หื้อเฮาได้ฟังเพลงโตยอะกะ เพลงย้อนยุค ฝนตกกะแดดตุ๊ลุง มีตกโดยแดดแสแลน่ะ โอ้ ไปแดดยังเตือนมันเจ๊าอยู่นี่ อัน โอ้ แต่ว่า ฮะ ชัยปราการตกน่ะ แล้วก็อันนั้นนี่ พายุหนอโอนั่นนี่ เจ้า พายุยังจื้อหนอโออะ ตุ๊ลุงตั้งไว้ ขอบคุณแม่สีทองหลายๆ เน่อ เจ้า ให้ก๋ำลังใจ๋กั๋นนะ ได้หันรอยยิ้มกับศรัทธาเนี่ยก็ดีอกดีใจ๋แล้วเนาะ แต่ปองดินทองมาถือสาเน่อ ศรัทธาเน่อ ขอบคุณแม่นักเน่อ แม่วางหูกำ แม่สีทอนเนาะ แม่สีทอนวางหูกำ เจริญปอน วางหูกำ กดวางกำ เต็กกระดังกระดึก มาละ มาละ อ้าว 022 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง มาแล้ว แสนพรหม แม่สุทัศน์เนาะ เจ้า เมื่อคืนนี้ไปสวดมนต์แต่บ่ได้นอนเนาะ เจ้า อ๋อ อากาศตอนนี้ก็อันนี้ เปิ้นมาสวดมนต์ละปิ๊กก็มีนะกะ นั่นน่ะ มันลวดไปบ้านสงฆ์สุขก็มี บ้านนั่นแหละ อ๋อ บ้านริมวัดว่ะ เจ้า อันสลากกินแล้วกะ ตานวันใดเนี่ย วัน ก็วัน เรียกกันวันอะไรอย่าง วันตี้ 20 เนี่ย วันนี้วันตี้ 18 เนาะ ตุ๊ลุงประกาศแล้ว เจ้า ประกาศใช่ไหมกะ ไม่ใช่เจ้า 18 ประกาศกู้เตื้อเหรอ นั่นกะเนาะ 20 เนาะ ผู้คนดา เจ้า ตานด้วย 21 อะ เจ้า 21 นี่เปิ้นตานหยัง 21 20 กะ วันตี้ 20 กะ วันตี้ 20 เจ้า เนาะ 20 ตานตุ๋น สองค่ำอะเนาะ เจ้า ตานสังกะ ตานสามไม่เหรอ อ๋อ ดีกะ เจ้า โอ้ อ้ ขอบคุณแม่เน่อ สุทัศน์ เจ้า ดีมูล ชัดเจนเน่อเจ้า ตุ๊ลุง แสนพรหมทุ่งปี้ เปิ้นก็จะกิ๋นจัดตานปู๊น ตี้วัดต้าจ๊างเน่อ พูกปันฮือนี่แหละนะ วัดต้าจ๊าง ทุ่งปี้ แม่วางเนาะ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล แม่ แม่อยู่ในผาปูมบ่ก้า แม่อู้ดังๆ หื้อหน่อย อู้คิงเหรอ ฮัลโหล แม่ เจ้า แม่อยู่บ้านไหน อยู่ฝางเจ้า โอ้ เมืองฝางอะ แม่หยังนี่ แม่ปี๋ แม่ปี๋อะ เจ้า แม่ปี๋ว่าแม่ศรีน่ะ แม่ศรี อ๋อ แม่ศรี ศรีทนได้นี่ก็ได้ แม่ศรีอยู่บ้านหยังแม่ แจ้งหัวลินนะ แจ้งหัวลิน แจ้งหัวลิน เจ้า น่ะก็แจ้งหัวลินน่ะ แจ้งหัวลิน เอ๊ะ ใค่ไปหันในก้าวนะ แจ้งหัวลินเนี่ย ปี้จื้อไปนะ แจ้งหัวลินเนาะ ก็อยู่บ่ไก๋พระบาทอุดม โอ้ บ่ไก๋กั๋นกะ เอาปี๋หน้าไปแอ่วก่อนเนาะ โยมไปก็บ่ทัน แล้วก็จะจำอะ แม่หันตูลุงยองเหรอ ตี้เหมือนสอนรามน่ะ ไป หันกะ ไปขวายบ่หันคนหลายลับเขา โอ้ ก็ฮ้องเขานี่ ฮ้องเขากะ อยู่หลัง โอ้ เนี่ย วันนั้นนี่ประทับใจ๋เน่อ โอ้ย ม่วนอกม่วนใจ๋ ได้ไปกราบไปไหว้หลวงพ่อใหญ่เฮาโตยประธานสงฆ์นะ ต้านพระครูสุจิตานุรักษ์ ตุ๊ลุงด็อกเตอร์เฮา เสียใจ๋บ่หันพระคุณเจ้าของท่านโต หันหน้านุ่งสูงซอง เปิ้นก็มากั๋นหลาย ตางห้างต่ำ ตางสันตุนมือ ป้อเล้งณรงค์เขา หันปี้ตุ๊ปี้จ๋าน้อยมาทำพิธี ตุ๊ลุงธวัชตวยเน่อ วัดเจ็ดยอดนะ โอ้ วันนี้ก็อุ่นเน็ต แล้วก็ทีมงานนะ ทีมงานปี้หนานคำมูลเขา ตุ๊ปี้สมัครเขา ตุ๊ปี้ชานนท์เขาเนี่ยหลายกะ เณรตะวันเขานะ สมบูรณ์ เจ้า เจ้า อ้าว ขอบคุณแม่ศรีหลายๆ ฮะ เจ้า พอดีแล้วเนาะ ฮะ ประทับใจ๋พระคุณเจ้าพอดีละ โอ้ มันดึงอึกเลยอะ ของกิ๋นก็เน็ตนะ ระดับเชลฟ์ชวนชิม ระดับห้าดาวเนี่ย อาหารภัตตาเพนั่นนะ ภัตตาคารนี่อายกั๋นแล้วก็เลยนะ อึกเลยอะ แต่กิ๋นแล้วขนมคาราบาวนี่ ยินดีแม่ศรีเน่อ สาธุ โอ้ ปี๋หน้าเฮาจะไปแถมโมน เจริญปอน ไหว้สาเจ้า แม่สุพรรณนะ เจ้า อ้าว แม่สุพรรณมาแล้ว สุพรรณ พันมงคลนะ พันมงคล ได้ว่าอันเนาะ มงคลพันกะ เจ้า มงคลพัน มงคลพัน ผมเจ้าว่ามงคลพันเนี่ย ไม่ใช่ มงคล ใช่นะ มงคล สุมา ฟังแล้ว สุมา ตื่นตื่น สุมา สุมา ไม่หวังรับเป่าวันนี้อันน่ะ ดีกะ นี่ สุพรรณ เจ้าแม่นเนี่ย เราไปนอนหลับอ่ะ เป็นที่ใครแบ่งอยู่เพิ่น นอนหลับ ได้เวลา มงคลพันนี่เนาะ สลากนะ มงคลพันเนาะ เจ้า มงคลพัน นี่จ๋ำไว้ก่อน ตุ๊ลุง ตุ๊ลุงนี่มันความจ๋ำดีล้ำเลย บ่ดีใช่ไหม ใครโทรมา โทรมา ก็ยังว่า ก็ยังว่าจ๋ำมันหมด ซ้ำเติมมันก็บ่จ๋ำนะแม่ ซ้ำเติมมันก็ผิดเหมือนกั๋นนะ แต่ก็มันก็จะจ๋ำเสี้ยงกู้คนเนาะ มันก็มีพ่องอะ แม่ไปอยากกิ๋นสลากได้ก่อแม่ พูกอะกะ สลากพูกก็ประกาศแล้วเหรอ เจ้าประกาศแล้วเหรอ วันนี้วันห่างวันดา ยังได้ยินอยู่ พันมงคลน่ะเนาะ ยังได้ยินอยู่ มงคลพัน มงคลพัน ก็นี่มันลืมละ ที่อันอื่นอันไก๋นี่จ๋ำว่าแม่น ยังคงได้ยินเสียงที่พ่อฮู้ว่ะ เก่งแต๊ๆ ลุงนี่นะ ความจ๋ำดีแต๊ๆ มันมีศีลอย่างนึ่งนะ อย่างว่าเปิ้นเข้ามาปุ๊บ มันฮู้จักปั๊บ ตักเปิ้นเลยก็ได้เลยอะ แล้วอันจดไว้กะ ตี้ว่าจ๋ำ จ๋ำเนี่ย ก็ว่าจ๋ำดับ กันเปิ้นอู้มา เฮาก็จ๋ำเสียงเปิ้นบ่กะ แล้วเฮาก็มาจดต๋ามกำนึ่ง เฮาต้องจ๋ำเสียงเปิ้นก่อนนะ ตักไปเตื้อก็ผิดพ่อง เตื้อก็ถูกพ่อง อันนี้ไหน เก่งมาก เก่งแต๊ๆ โอ้ ขอบคุณ ขอบคุณ มันจ๋ำง่ายโด อย่างว่าแม่ครูเนาะ แม่ครูลาวัลย์ กุยคำเนี่ย เสียงเปิ้นตึงมีเอกลักษณ์ของใผมันน่ะนะ เสียงตึง ไปอยู่ตี้ไหนตี้เบาก็จ๋ำไปหมดนี่ จ๋ำ เมืองเก่าเมืองฟังหยังก็ เพราะว่าเกยโทรมาหรอกเนาะ จะอู้กั๋นว่าเอี้ยกับว่าตุ๊ลุงยองเนี่ย มันมีความจ๋ำดีล้ำเลยเนี่ย เอาคนฮัลโหลมากับนี้ตักจื้อได้ว่ะ โอ้ มันมีศีลอย่างนึ่ง มีความ มัน ก็ว่ากิ๋นข้าวหลายห่อนะกะฮะ ถ้าอันน่ะ โอ้ กุนบาท ข้าวกุนบาทเนี่ยกะ กิ๋นข้าวหลายห่อ ข้าวหลายไหอะเนาะ แม่นอะ ถูกไหม เป๋นอายุตุ๊ลุง ก็ 30 ปลายอะ 30 สองเตื้อก็ฮะ 65 นี่คือ โอ้ หิม 70 แล้วกะ อ๋อ แต่ ปึงจ้างอะ กึ๊ดหันเด้ออะ ปึงจ้างอะ 24 หยัง 2499 ก็ อันธพาลครองเมือง เออ 2499 หยังต๋ามมันเกิด ว่าหลังไมค์อะ เดี๋ยวเบิดถูกเลขกั๋นหมดกะ ขอบคุณแม่สุพรรณเด้อ ไหว้สา มงคลพาน เจ้า มงคลพาน อุ่นยองเหมือนกั๋น บันทิ บันทิ เจริญปอน กราบนมัสการท่าน โอ้ ไหว้สาครับ นามสกุลปิ่น อ่านนามสกุลเปิ้นปิ่นนี่นะ ถ้าไปเซาะเส้นสลากบ่ได้กิ๋นนะเนอะ ท่านเจ้า ได้กิ๋นเนาะ ได้กิ๋นเนาะ ได้กิ๋นแน่ เปิ้นมงคลพันนา เจ้า อันบัดเดี๋ยวนี้มันตึงถ้าเฮาจ๋ำกั๋นในสมองอย่างนี้ เฮามันตึงลืมไปแล้ว ผมเหมือนกั๋นนะ แล้วก่อนปอนี่ถามแล้วขอเขียนไว้ก่อนไหมเนาะ ถ้าเกิดเฮาสับสน หน้าก็เหมือนอุ๊ยแก้ว จื้อเหมือนอุ๊ยคำ ในห้องอุ๊ยแก้ว ติ๊กติ๊กกับปัดโถ ยุ่งยุ่งตุ๊ลุง ผมมีเนอะ เป๋นนะ มันจึงยังมีของ แต่อุ๊ย กับนี่นะ อันถ้าตุ๊ลุงยองไปฮับต๋ามนั้นจื้อ เอาคืนนามสกุลผิดนะ ตัดยอดเนอะ แม่อุ๊ยเนอะ มันได้กับว่าพันมงคลน่ะเนาะ เอ๊ะ ไปเปลี่ยนนามสกุลเปิ้น เปิ้นมงคลพัน มงคลพัน แม่สุพรรณนี่เปิ้นเกิดมาตานนี่แหละโดน ตึงถ่ายรูปเปิ้นไว้อยู่นะ โอ้ เฮาก็ยังไม่คู่เลย แต่ว่า หางเปิ้นนะ ความผิดพลาด ครั้งนี้ ตุ๊ลุง ความผิดพลาดครั้งนี้อภัยให้กันได้ ต่อไปอย่าไปผิดเนอะ ผิดหลายเตื้อมันเลยนะ เอาละตุ๊ลุง โอ้ วันนี้ก็ฟังก๋านบรรยายธรรมของตุ๊ลุงเนาะ นั่นน่ะ ธรรมตุ๊อุ้ยนะ วัดเต็มงานเลยจ้ะ ธรรมตุ๊อุ้ย ธรรมหลวงพ่อ ธรรมหลวงพ่อบุญปัน ธรรมหลวงพ่อบุญปัน 90 แล้วเนาะ 90 ปลายหน่อยละ 90 ปลายแล้วกั๋น หลวงพ่อ ว่ามันก็โทรมาเนาะ โทรมาหลังไมค์เด้อ เปิ้นน้องเปิ้นไปโรงบวชเปิ้นก็นั่งไหวแล้ว เดี๋ยวนี้นะ 2-3 พรรษาแล้ว เปิ้นหัวเข่าแข้งขาบ่ดีนะ ก็เลย โอ้ สมบัติเปิ้นนี่หลายก่า ตึงกำเขน ตึงธรรม ตึงหยังเนี่ย เปิ้นสูงมากเลยนะ แต่ก่อนเปิ้นก็เทศน์ออกอากาศลูกหลวงพ่อ โอ้ ปานนั้น ก็นักเทศน์เก่าโล เกย เฮาก็ฟังเปิ้นเองก่อนไปอยู่ดอยสุเทพอะ แม่นๆ อยู่ดอยสุเทพ 10 กว่าปี๋นั่นน่ะ หลวงพ่อพุทธิธรรมราชแต่ก่อนขึ้นรถไปเทศน์ปุ้น แต่หาอากาศ รวพ.2 ปุ้นน่ะ โอ้ นักเทศน์เก่าได้ โอ้ ได้ซื้อเวลาว่ะ ผมว่าแต่ก่อนนะ กะตุ๊ปี้สม อันนั้นกะตุ๊ปี้สมเพชรเปิ้นเจื้ออะ ตุ๊ปี้สมเพชรเปิ้นก็ไปไหนก็ไปหมด ตุ๊ปี้สมเพชร โอ้ ฟังแล้วอย่างเดือนกุมภา 14 วันวาเลนไทน์ วัดหลวงพุทธิ ตี้วัดป่าไผ่บ่อทองเนอะ อ๋อ อันกะ วัน แล้วเดี๋ยวนี้ก็ วาเลนไทน์ ก็วันวาเลนไทน์ 14 กุมภาเนอะ ตุ๊ลุงยองต้อง ไกลอยู่ มา ไปอู้กั๋นน่ะ ไกลอยู่ โอ้ ผมเป็นนักร้องไว้ก่อน นักร้องดัง นักเทศน์ดัง ลืมไป ถ้าอยากจะฝากประชาสัมพันธ์หน่อย ขอแสดงความเสียใจกับท่านพระครูพระนิรันดร์ หรือตุ๊ออนเจ้าเอ วัดแม่ปูคาเหนือ เจ้าคณะตำบลแม่ เปิ้นได้สูญเสียชีวิตลงเนอะ ประกาศไปเลย เปิ้นตั้งศพบำเพ็ญกุศลตี้ปุ้นเนอะ บ้านน้อยเนอะ และญาติพี่น้องเปิ้นอยู่ป่าไผ่ เปิ้นอยู่ป่าไม้แดงหมู่ 9 เนี่ย เปิ้นหาธรรม อาจ๋ารย์วัดเฮาเนี่ย เปิ้นได้ยินเปิ้นอู้เถิงขุมสวาว่า วันอังคารเนอะ เปิ้นจะเสียศพ แล้วเปิ้นอาจจะไปเถิงวันดา เถิงวันเสีย เพราะเปิ้นเป๋นลูกพี่ลูกน้องเถิงของป้อท่านพระครูเอ ท่านพระครูประภัสสรานิรันดร์ เจ้าอาวาสวัดแม่ปูคาเหนือ เจ้าคณะตำบลแม่ปูคา ศรัทธาญาติโยมป่าไม้แดงเฮา เปิดวิทยุฟังเมื่อคืนนี้ เปิ้นเอาศพไว้วัดหั้นเอกอะ ไว้วัดเก่า ศพใหญ่ เอางานนี้งาน เสียมได้ เอาย่ำ ย่ำ ย่ำ เอาต่อมๆ วันอังคารเอาศพไว้วัดเนอะ เปิ้นเสียศพวันอังคาร วันจันทร์ตี้จะเถิงนี้นะ อ๋อ ท่านพระครูประภัสสรานิรันดร์ ลูกพี่เอ๋ แสดงความเสียใจ เจ้าคณะตำบลแม่ปูคา ศรัทธาญาติโยมป่าไม้แดง สาธุ ขอบคุณหลายๆ สาธุ ไหว้สา ไหว้สา ส่งข่าวเด้อ แสดงความเสียใจโตยท่านอาจารย์เนาะ เกิดแก่เจ็บต๋ายเป๋นธรรมดา เจริญปอน เจ้า ไหว้สาเจ้า แม่ลิ แม่ลิห้วยโทก ค่ะ ฟังอยู่นะเจ้า วันนี้ลูกเจ้าฟังแต่ว่าเจ้า ว่าอาจารย์ ฟังเพลงเหรอ เจ้า อันงามวงมันหลายตี้เนาะ โอ้ มีหลายก่ะ อันนี้ยังเต้าตี้ฮู้นะ ตี้เปิ้น โอ้ ก็ว่ากฐินเนี่ยมันมีกู้วัดอะนะ มีกู้วัด กู้วาแหละ เจ้า ก็เขาจะประกาศนี่นะ มีกู้วัด แต่อนุโมทนากับเปิ้นแต่อันนั้น บ่ได้ไปกับเปิ้นสักตี้ซะ ตี้นี่ก็จะมีงานบุญใหญ่ตัดหวายลูกนิมิตตี้วัดอัมพวัน กรป. เจ้า เจ้า โอ้ ก๋ำลังใจ๋นะ ขอบคุณเจ้า แม่ลิเน่อ เจ้า สาธุ สาธุ เจริญปอน กราบไหว้สาเจ้า อันนี้แม่พิน แม่พินมา ใช่เจ้า โอ้ แม่สมภัทร แม่สมภัทรเนาะ เจ้า แม่สมภัทร แม่ย้อยสันทราย เจ้า ฟังแต่เจ๊าแล้วเน่อ เจ้า อ๋อ ดีครับ โอ้ บ่ติดง่ายๆ อะ โอ้ ติดกู้รอบ อ๋อ เป๋นหยัง มันติดกำนี้ก็ติดกำเดียว มันตึงติดล่ะ คะแนนรอได้ เวลาเหลือหลายอยู่เนาะ เนาะ เจ้า ฟังเปิ้นอัน ฟังเปิ้นโทรก็ม่วนนะ เจ้า ฟังเปิ้นโทรก็ม่วน เขาจะว่าบัดนี้เลยนอนนี่แหละ เออ ขอบคุณแม่สมภัทรหลายๆ เน่อ ตักเขียวเจ้า โอ้ ไหว้สาเจ้า ดีละ สาธุ ก๋ำลังใจ๋นะเจ้า เออ สาธุ สาธุ ตางเมืองฝางก็มา ไอ้ขี้สาย เฮ้ ป้อน้อยบุญปันเขา แม่จงดีเขา โทรมาฟังลอ ห้วยงูในเขาเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตางใดแม่ แม่พิมพ์ป่าแดดนะเจ้า โอ้ แต่ตะกี้ตักผิดไปอะ ตะกี้ตักผิด อันนี้ตั๋วแต๊ละ ป่าแดด แม่พิมพ์ นี่ตั๋วแต๊ ไปตางใดแก้ววันเนี่ย ฮะ วันนี้ไปกิ๋นไปตานตางใด ฟัง ต้องฟังเพลงมันแล้วเจ้า ดีแล้ว ดีแล้ว ขอบคุณหลายๆ เน่อแม่พิมพ์เน่อ เจ้า ฮักษาก้ำจู สาธุ เปิ้นได้โทรมาก็ดีแล้วเนาะ แล้วอกแล้วใจ๋ เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ แม่จันทิพย์ อันนี้ก็เกตการามเนาะ เจ้า เออ ดีครับ เออ จะตั้งแต่ต้นแล้วนะ กดน้ำบ่ติด อันน่ะ เจ้า วันนี้บ่ได้ไปตางใดเนาะ แม่จันทิพย์เนาะ วันนี้บ่ได้ไปตางใดอะ อ๋อ ในเวียงเปิ้นมีก๋านจัดอะหยังสักอย่าง เออ เออ เดี๋ยว เป๋นหยัง เฮาก็ไปวัดไปวาเอากั๋นเนาะ ไป แต่ว่าไปฟังธรรม ไม่ว่าไม่ต้องกับปิ๊กไปฟังธรรม เออ ดีแล้วกะ ดี ปิ๊กมาโทรหาตุ๊ลุงก็บ่ติด แหมเบิด แหมเบิด แหมเบิดนึ่งติดอะเนาะ แรงเบิดอะ เจ้า เออ ขอบคุณแม่จันทิพย์หลายๆ เด้อ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ ไหว้สาเจ้า เจริญปอน ฝากไหว้สานมัสการหลวงพ่อตวยเน่อ วัดเกตการาม เจริญปอน นมัสการเจ้า เออ เอกลักษณ์อะ แม่สุภลักษณ์ ฟังแต่เมื่อเพลงมาแล้วนะเจ้า อ๋อ ลูกเจ้าโล มันเพลงก็ม่วนๆ เนาะ เพลงเก่าอะเนาะ เออ เพลงเก่าม่วน อมตะนิรันดร์กาลอะ แสนพระเจ้าแดง เจ้า ก่อนแม่ย้อยพระฮับปอนตวย เออ พูกก็ปั๋นศีลแถม พูกนะ พูกนี่มีกิจกรรมหลายอยู่ นะ ชัดเจนดีนะเจ้าตุ๊ลุง โอ้ ขอบคุณหลายๆ เน่อ แม่อำพรเขานะ เอ๊ะ มันโทรมาสักเตื้อ ไอ้เวียงยองเขานี่นะ เปิ้นแต้นจ้ะ เพราะว่ามันสายมันแน่นเนาะ เจอก็กดมันแต้นนะ แม่นน่ะ แม่นน่ะ เออ แต่ก็ขอบคุณเน่อ แม่ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า ตุ๊ลุง ไหว้สาเจ้า เอา ได้ยินเสียงเนี่ย ว่าเปิ้นฟังอยู่ด้วยเนี่ย เปิ้นหายไปก็บ่ได้ยินนะเนาะ เจริญปอน ไหว้สาตุ๊ลุง ป้อเล้งบุญตันมาแล้ว ป้อบุญตัน ป่าไร่ ฟังแต่เจ้าละ กดเนี่ย โอ้โห เป๋นตุ๊กข์เป๋นยากสายเปิ้น สายถี่เนาะ เออ สายเปิ้นถี่เหมือนกั๋นนะ จ้วยไปเต๊อะตุ๊ลุง ฮะ ก็สารงานบุญจ้วยเปิ้นไป เออ อากาศ โอ้ เป๋นก๋านกระตุ้น โอ้ เปิ้นได้ยินกำเมืองฝางว่าไหนเนาะ บ่ได้มุ่งหวังอะหยังเนาะ โอ้ มาเถิงเฮาไว้แล้ว แม่นน่ะ แม่นน่ะ เนาะ ในจิตอาสา เออ เฮามันเถิงเฮา เถิงบุญ เถิงกุศลของเฮา มาเถิง มาปะมาปบ แม่น แม่น เอา เนาะ ถูกละ ถูกละ เออ ทุกสิ่งทุกอย่างเฮาก็ผ่านมาหมดแล้ว แม่น แม่นน่ะ แต่ก็ เออ เฮาบ่ต้องมาคิดเถิงมันแล้ว มัน โด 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 จ้วย แสงสว่างแต๊ๆ ตุ๊ลุง จ้วยเปิ้นไป จ้วยบ้านจ้วยเมือง โดยจิตอาสาแต๊ๆ บ่ใจ้ว่า ครูบา อย่างนั้นแหละ ครูบาเจ้า ผู้บ่าหูติดต๋าติดมาเถิงบ่าเดี่ยวนะวะ เออ เออ แต่ก็ได้ เปิ้นมีก๋านมีงานไหนก็ได้หาได้ยินหมดอะ แต๊ๆ เออ ได้บุญได้กุศลเน่อ พูกนี่ก็เปิ้นจะเตสน์ธรรมเจ็ดเชียงอะ ตี้วัดเจ็ดยอด เปิ้นจะถ่ายทอดโดย ไปสาธุ ขอบคุณเน่อ ป้อบุญตันเน่อ สาธุ ป้อบุญตัน อันนี้ ผู้ฟังรุ่นอาวุโสเน่อ เจริญปอนไปตังเครือญาติผู้ใหญ่ตุ๊ลุงโตย ตี้ตุ๊ลุงเคารพนับถือนำต้านนึ่ง ป้อสวัสดิ์ นันหล่า ป้อดำเน่อ หน้าวัดน้ำดิบหลวง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญ แม่เพ็ญ ว่าไปเลย สายไก๋เฮาแล้ว เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า เอาชัดเจนด้วย สาธุลุงเน่อ หยาดน้ำเรียบร้อยแล้ว ลุง หยาดน้ำเรียบร้อยแล้วเนาะ ขอบคุณเน่อ เจ้า เจ้า สาธุ แม่เพ็ญขาวเตี้ย เจริญปอน แถมสายเนาะ สาธุ สาธุลุง แม่บุญพินก่ำลังลุกนี่ก้า อันนั้นก่ะ นั่นนี่ ไหว้พระตุ๊ลุง อ๋อ ตั้งแต่เจ๊าแล้วลุง นึกว่าหลับ แล้วก็หลับ แล้วไหว้พระแล้วก็หลับไปไง ตุ๊ลุงอายุ 30 อะ 30 อะ จี้หล่น จี้หล่น เห็นไหม ก็แล้วนึกว่ามันได้เลยอีก เป๋นลูกหลานของฮอมมาเน่อ อันไหว้พระตุ๊ลุง โอ้ หลับ ดีแล้ว ดีแล้ว โอ้ เจ้าภาพใหญ่ดู วันเนี้ย โอ้ เจ้าภาพกัณฑ์เตศน์ดู ขอบคุณแม่บุญพินหลายๆ โรงพยาบาลล้านนา เอา แถมสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ แม่ไหน อยู่ไหนนะแม่ แม่อยู่ตำบลเจ็ดซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า อ๋อ แม่ต๋าก้า แม่หยัง แม่คำนวณเจ้า โอ้ แม่คำนวณโน่นแหละ เจ้า เคยโทรไปสองสามครั้ง แต่ว่าแฟนคลับของตุ๊ลุงนักเนาะ ก็เลยบ่อยากจะรบกวนเจ้า อยู่ ฟังตลอดนะ อยู่เจ๊ซ้อนนะ เจ้า อ๋อ เจ๊ซ้อนเด้อ ฟังตลอด คนฟังกั๋นหลายเน่อ นั่นน่ะ อ๋อ เปิ้นว่าต้านผู้ก็ฮับได้เด้อ ได้ก่า ฟังตี้แดนดินถิ่นล้านนาน่ะเจ้า โอ้ แต่ก่า แต่ก่า รุจิสมบัติ ไปไก๋ได้ก่า โอ้ ดีแล้ว ดีแล้ว เจ้า โอ้ มาไก๋ชัดเจนดีเจ้า โอ้ ดีแล้ว ข้ามดอยนางแก้ว ข้ามดอยขุนตาลไปปู๊นเนาะ เจ้า ขอบคุณแม่คำนวณหลายๆ เน่อ โอ้ เจ้า สาธุ ตากับย้องกับม่วนดีเน่อ เจ้า เจ้า ตุ๊ลุง ไหว้สาเจ้า เป๋นก๋านอนุรักษ์กำยองดู วรรณกรรมนะ แถมสายสุดท้ายแต๊ๆ ละ เจริญปอน สายตี้